ว่าเป็นหยังเนาะ เพิ่นว่าให้อาจารย์ว่าเพิ่นเจ้าภาพว่าต้องการไม้ตั้งพวกพี่น้องตั้งใจพะนะ ว่าเป็นหยังจัดให้ เอ้า ธรรมดาแล้วคุณโยม ก่อนแสดงธรรมเทศนา ตั้งแต่สองรูปขึ้นไปจะต้องมีการสมโภชนาสันทนานุมัติซึ่งกันและกันนะคุณญาติโยมเนาะ เพื่อสะดวกผู้การเทศน์ เข้าใจผู้ญาติโยมผู้มาฟัง เพื่อที่เข้าใจ อ้าว มันเสียเวลา อ้าว ก็สิเข้าใจเนาะ อ้าว ปุระโต ธัมมัสสะ สะเนทินัง สะมานามิ ขอสมมุติพระคุณเจ้าที่มาองค์ที่อยู่กลางนี่ อยู่กลางนี่ ผ่านมาอยู่จากไสก็สิเห็นบ่ ฮู้จัก บางคนก็ฮู้จัก บางคนบ่ฮู้จักเนาะ ท่านสำนักพระพิญญาบาล หัวช้าง ตำบลโคกสำราญ บ้านแฮด ขอนแก่นเฮานี่แหละเนาะ บ่ไกล บ่ไกล เบิ่งการเจรจาท่าทางเพิ่นแล้วมื้อนี้ เบิ่งแต่งตัวคือผู้เฒ่าแท้เพิ่นว่า แต่งคือผู้เฒ่าแท้ ก็เลยว่า เอ้า บ่เป็นหยัง ซั่นว่า คือผู้เฒ่ามื้อนี้ก็ให้รับหน้าที่เป็นแม่เนาะ สมควรอาวุโสกว่าหมู่ เป็นแม่ปัญจนี เป็นแม่ปัญจนี ลูกเลี้ยงลูกน้อยท่านทอพอบ่มี อันนี้ก็ได้ ปัญจนีเนาะ อ้าว เทวราชปฏิบัติถัดกันไปหั่นก็คืออาจารย์เทเวศ เทวธัมโม สังกัดอยู่บ้านคุยเสียก เอิ้นซ้าๆ อย่าเอิ้นไวเด้อ บ้านคุยเสียก คุยเสียก บ้านคุยเสียก เอิ้นซ้าๆ อย่าเอิ้นไว อยู่หม่องใดเขาง่ายๆ คือว่าอยู่หม่องอัน หม่องแก่ง หม่องน้ำพองตกกับลงซีน่ะยาย บ้านนี่แหละ บ้านอาจารย์นี่แหละ เขามีแนวกั้นน้ำไว้ น้ำพองตกลงมาใส่ซีกันนี่ บ้านนี่แหละ บ้านคุยเสียก ซ้าๆ นี่แหละ อำเภอโกสุม ตำบลหนองบัว นี่บ้านหนองบัว อำเภอโกสุม สารคามนี่ล่ะ เพิ่นหน้าตาดี หนุ่มกว่าหมู่ หน้าตาดี นิสัยดี มื้อนี้สมควรเนาะ อาจารย์ต้องให้ยกหน้าที่เป็นนางเอกเนาะ โยม หน้าตาอันนั้นกว่าหมู่ สมควรเป็นนางเอก รับที่เป็นนางเอกเนาะมื้อนี้เนาะ เพิ่นใส่เทระอาตมา ผู้ปันน้อย ถอดแม่ย่าลง หอยตามขาดบาดตามเจ้าหัว มาแปะเพิ่นยาย บ่ได้ครบสามธรรมาส บ่ได้ครบสามมาสที่ดอก มาแปะเพิ่น มาแอม มาแปะที่ดอกเด้อ มื้อนี้ บอกซื่อบ่มื้อนี้แหม บอกซื่อบ่ เหนือแต่เทศน์บ่ม่วนบ่ดีก็สิอยากอายอนุญาตคุณโยมเนาะ อ้าว บอกแนวเอาเปรียบกัน อ้าว อาตมาก็สำนักพักพิงอยู่พุ้นเด้อ อยู่อันวัดป่าโนนสะอาด วัดป่าโนนสะอาด ตำบลนาโพธิ์ อำเภอกุลัง จังหวัดมหาสารคามน่ะ คุณญาติคุณโยมเนาะ พุ้นละ อยู่สารคามพุ้นละ มื้อนี้สารคามสอง ขอนแก่นหนึ่งอยู่มื้อนี้ อ้าว แล้วเพิ่นเสียเวลาเนาะญาติโยมเนาะ อ้าว ตัสมา ถาทโว ขอเชิญชมทั้งหลาย จงเงื้อหงายโสตสั้น เปรียบดังพญาทอง มารองรับพุทธศาสนา อาตมาสามรูป จะได้ธรรมเทศนาในทำนองสารพัญญคาถา สืบต่อไปนะคุณโยมเนาะ เอาล่ะคุณโยมเอ้ย ซั่วกะอย่าฟ้าวติ ดีกะอย่าฟ้าวย้อง ลองมาซ่อมซิมส้มบักนาวสีหวานเบอร์ ต้นต่างต้นหากหวานส้มต่างกันนะญาติโยมเนาะ อันนี้หันมาเว้าในทางปันที่ว่า กล่าวที่ว่ากล่าวถึงปัญญานี้ แม่เฒ่าที่จ๋าเว้าว่าจังใดน้อ แม่ใหญ่น่ะ พ่อใหญ่ อัน ลืมเอาชื่อกัน โอ้ย แปลกกัน ลืมเอาชื่อกัน อาจารย์สันติ อ้าว ออกมาบอกเหมือนกันนะ คุณโยม บ่ได้พ้อกันโดน ลืมเอาชื่อกันเรียกก็ได้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ณ วรโอกาสบัดนี้อาตมาภาพได้รับแล้ว ซึ่งยาจนกรรมคำสมมุติสมัญญาฉันทานุมัติ จากพระอาจารย์ธรรมาสน์ทางตะเวนออกพุ้นละ แม่ใหญ่เพิ่นบอกชื่อเพิ่นยากๆ พุ้นละ ในโลกิระโวหารว่าท่านได้มาโยกโยนนตำแหน่งให้อาตมาภาพ รับหน้าที่ตำแหน่งของแม่ปัญจนี บัดนี้หน้าที่นั้นได้เวียนมาถึงอาตมาภาพแล้ว ต่อจากนี้อาตมาภาพก็จะได้รับตำแหน่งนี้ต่อไปก็มี ณ กาละครั้งนั้น เอา โยมแม่ เพิ่นมอบตำแหน่งให้แม่ว่าซั่น แม่ก็แม่ตั๊วเนาะ เฒ่ากว่าหมู่ ผู้เฒ่าสิไปให้เป็นพระเอก เพิ่นบ่เอาเด้เนาะ ขี้ร้ายปานนั้น แม่นบ่โยมแม่ เชียร์กันเด้อ แม่หมายทางเพิ่นเชียร์กันเด้อ บ่ได้เครียดดอกครับ เพราะว่า เชียร์กัน เชียร์กัน โอ้ย เชียร์กัน ดีแล้ว เพิ่นมอบตำแหน่งให้เป็นแม่ บ่อยากเป็นลูกเด้ เฒ่าแล้ว ณ หมู่บ้านจันตคาม แห่งเมืองสาวัตถี กล่าวถึงแม่ปัญจนี ฝ่ายสามีนั้นตายไป มีลูกชายและลูกสาวร่วมเรียนเหย้าสโมสร ส่วนฐานะไม่เดือดร้อน มัชฌิมะพอปานกลาง โสรตะนามบุตรชาย พ่อสั่งไว้ให้ศึกษาผู้เป็นบุตรีชื่อจันทิมา เป็นกำพร้าขาดบิดร จิตอาวรณ์ก่อนจะตาย ฝากลูกชายให้ครูสอน สำนักเรือนแห่งนครตักกศิลาที่เรียนดี แม่ปัญจนีจึงเลือกหาทั้งบุตราและบุตรี มานิธียาลอรีก็มี ณ กาละครั้งนั้น โสรตะฟังมารดาท่านร้องเรียก โอ้ย ยาก คือเอาใจยากมัน โสรตะฟังมารดาท่านร้องเรียก นึกสำเหนียกสงสัยถึงถอนขาน ละจากกิจวางมือจากการงาน ไม่ฉะนั้นออกระเบียงพร้อมเพียงดี จันทิมาน้องนางเคียงข้างพี่ แม่จะให้ทำกิจชนิดไหน จงเฉลยเอ่ยคำให้เข้าใจ มีเรื่องใดหนักเบาให้เล่ามา คุณแม่มีเรื่องหยังน้อ ก็ยังเอิ้นลูกทั้งสองมา คุณแม่ครับ ว่ามีเรื่องอิหยัง คุณแม่บอกมากันนะ มีอยู่เด้ลูกหล่า ฟังเบิ่งเด้อ แม่มีเรื่องอยู่ มา บอกมา คุณแม่มีเรื่องหยังบอกมาเลย ลูกหล่าเอ้ย ลูกทั้งสองเป็นกำพร้าหลายปีมาแต่ขาดพ่อ แม่หากรอโอกาสนี้สมควรได้ส่งลูกเรียน พ่อฝากเพื่อนศึกษาแล้ว ก่อนพ่อตายเพิ่นเคยสั่ง ส่วนจันทิมาลูกสาวหล่าให้อยู่อย่างแปลงสร้างไฟเฮือน อยู่เถาเพียรถนอมเลี้ยงมารดาผู้เฒ่าแก่ โสรตะลูกชายแม่ ต้องไปเรียนรอบรู้ไปภายหน้าสู่รุ่งเฮือง เจ้าสิว่าจั่งใดลูกหล่า สิไปเรียนนำหมู่เขาบ่ โสรตะ ว่าจั่งใดก็คุณแม่ อีพ่อสั่งว่าจั่งใดก็ อีพ่อสั่งว่าจั่งใดก็ ว่าให้โสรตะไปเรียน ให้โสรตะไปเรียนหนังสือ แม่น อ้าว บ่แม่นแล้ว ฟังคักบ่ ฟังคักอยู่เด้ลูกหล่า บ่อนว่าเอาหานั่นเมียผู้งามให้รวยๆ หวังซั่นติแม่ มาเลี้ยงบำบังซั่นเด้อ บ่ได้ว่าจั่งซั่นเด้ ว่าให้เรียนหนังสือจบก่อน อยากได้เมียจั่งค่อยเอา โอ้ย พ่อว่าจั่งซั่น โอ้ย ตายยังมาสั่ง สั่งหยังมาสั่งไว้เรียนหนังสือพุ่นน่ะ สั่งเอาลูกเอาเมียมาเลี้ยงยาเลี้ยงผู้เลี้ยงงามผู้รวยๆ บ่เป็น โอ้ย คันบ่มีความรู้เฮ็ดจั่งใดสิเลี้ยงลูกเลี้ยงเมียกุมลูกหล่า ต้องไปเรียนก่อนตั๊ว เอาจั่งซี่ล่ะคุณแม่เนาะ คุณแม่บอกจั่งซั่น ผมก็คิดไปอยู่ดอก อีพ่อสั่งไว้นะ ลาวตายแล้ว เอาจั่งซี่ดอกคุณแม่ จั่งใดลูกหล่า ให้ผมนอนคิดเบิ่งก่อนนะ จะขึ้นมานะ ให้นอนคิดเบิ่งก่อนนะแม่เนาะ เอา นอนคิดเบิ่งก่อน เออ เอา ให้ผมนอนเนียบสันหัวเข่า ก้ายหน้าผากคิดคักก่อนแม่เนาะ เอา จั่งซั่นลูกหล่า เอา พิจารณาเบิ่ง ผมสิบอกแม่ดอก พุทธัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมา สัมพุท ตั้งสี่เทียมคันลงมาเป็นตัวนี่ โอ้ย เอาแล้วบัดนี้นะโมจบสามวัน อภิวันทนาวานกราบพระบาทพุทธเจ้า พระองค์เฮาเปี่ยมพระคุณ และคารวะนอบน้อมธรรมภาคคำสอน อีกพระสงฆ์ผู้ทรงศีลผู้ภาคเพียรในตรงแนว รัตนังสามแก้ว ที่โลกานุเสก สิบนิ้วของผู้ข้า ประนมน้อมแนบน้อม จั่งว่าในมื้อนี้ข้าพเจ้าสิได้เล่านิทานก่อน นำคำสอนพระสัมมาศาสดาองค์ ได้แก่ธรรมที่เรียนแล้วมาเป็นเผยแผ่ ให้แก่ญาติพี่น้องผู้ข้าของในป้องกัน ธรรมพระองค์ลึกล้ำ ยากสิกล่าวพรรณนา และผู้ปัญญามหาศาลจั่งวิจารณ์เห็นแจ้ง สามารถแจ้งไขสีศาสนีแจ้งกลาง คนผู้ปัญญาเบาบาง เช่นอย่างข้าพเจ้าสิบกพร่องนี่ป้องแก้ว จึงได้คารวะแก้วมาตรวจหัวเสีย พบกันมาตรวจหัวเสียในวันนี้ เรียกว่าสาธุเด้อ มาลำมื้อนี้สมดำดังหมาย นิทานเทศนา ไม่ต่างฟังพี่น้องตั้งใจน้อมมื้อนี้ เปอร์เซ็นต์ร้อย บอกว่าดีลาคุณอยู่ มันเป็นจั่งใดยาย เอาแล้วบัดนี้ เสียสรพิษน้อย ที่มันต้อยหัวที่เด็ด สิ่งนั้นแจ้งนั้นคือเพชร นี่ข้าเพียงจำเป็นลา รสชาติหวานคือตาลน้อย ขมนัวนัวแม่นเพียง แนวผ้าพื้น นั่นแม่นน้ำไตตอน แขนว่าน้อยกะบ่ของ เสียงกองเล็งเล็งห้ามบ่ฟัง เจริญพรอีกครั้งตามแบบอย่างของเดิม เริ่มด้วยความสวัสดีแม่แรกที่เจอพ่อ ที่ พ.ศ. 59 กันค่อยขัดเกลาสนิมพร้อมระวังฝุ่น ปี 2560 เทียดเลี้ยงยากับโรคภัย พอฟังได้บ่แม่นฟอย อีกทั้งกองข้าวน้อยนี่ข้าแม่ละเว้นกาม นี่ตามธรรมกติบทประโยชน์มีอนันต์ มีหลักอิงหลักอ้าง ตักแต่แนวทาง ตามกองข้าวเส้นซื่อ ถือเอาความถูกต้อง บ่เติมเพิ่มเติมพยาน นางก็ตาฮ้องไห้ กาเพียก็ยังขาว ขอแมงดาห่วงหัง รวบหลายจนหลายเมีย อาตมาจำได้เพียรเลี้ยงเคยเลี้ยงบ่ยันจน กาลเกสีทนทั้งไก่ดำไก่แก้วเลี้ยงท้องสู่กับยักษ์สา อ้าวลูกเขยสิ่งพ่อเฒ่าซา ทั้งผู้ฮักได้กินนาง นางเทียดดังทำนองเสียงเล่งเครื่องของดังแท้ กันเสียงแหลบ่เปลี่ยนแหล เป็นหมอลำซ้ำเสียง ไปทั่ว อย่าเฝ้าเย้าเย้ยเฉลยว่าเลยชา บัดนี้นั้น กวีกันมันสมอง ปากกระต้องดมพร เพชรประชันได้สันเลียง เรียบเรียงมาแซงโค้งทางเวียนเส้นเก่า แล้วบ่มีดอกแลดน ได้เพียงคนจนคักใจ เพิ่นละจารย์บุญสู้ ผู้เป็นหัวหน้าค่าย ฝึกฝนเทพมาหลายปี อาตมาทั้งสาม สามัคคีเพียงพอ พากันเพียรฝึกซ้อม นิทานธรรมล้ำค่า เทศนาห่วมกาย บ่แหลมลางว่าห่างของ เพื่อเตียนสอนพวกพี่น้องศรัทธาท่านผู้สนใจ ในมาตาปิตุคุณที่ช่วยหนุนสู่ข้า ยกหลักธรรมขึ้นมาเว้า เผยสำเนาออกมา ได้เวลาทั่วสีเหลืองประกวบเจียเหยียบเล็งน้อเหยียบเล็งตะเบงหอ สู่ที่หมายและน้อย เอาสุรตาเนาเขตค่ายนครใหญ่สวัสดี 14 ปีกำลังแวงนมขนองไว้ ท่านตอบแทนคุณเฒ่า สว่างพระพรหมของเฮา ก็คือเจ้านี้ กำพร้าพ่อแต่ว่าไว้ เศร้าใจมาตั้งแต่น้อย ได้อ้อยน้องผู้อ่อนเลี้ยง งานนักบ่ได้ใส่แก่ อาศัยแม่เป็นหัวเรือ เปรียบก็คือหางเสือไม่ทอพังหักหัว บ่รบกวนชะนีไทย สะจาไปถ้าบ่ทวง สะคอนกวงฮอดท่า สิดันหน้าบ่ถอย สุรตาหนุ่มน้อย นักเรียนท่องเขียนหนังสือ เพียรขยันจากวันคืน เพื่ออยากมีความรู้ จนหล่อนมีพอสู่ ตอบสนองคุณครู เตรียมพร้อมเอาแทน แล้วแม่เอ้ย สมัครเรียนเสียเงิน คือลูกขุนเสียเจ้า ลูกเอาแท้แม่ยาคือ เรียนศึกษาต่อเนื่องจบหลักสูตรทาบาล ถ้าให้เรียนนาถาลูกว่าลานี่ไกลควร จ้างกันคุ้มเป็นร้อย เขียนเสียนที่บ่เลือน ละบอกแต่งของทางบ้าน เอาแฮงจ้างแต่งค่าเทอม และมีภาวะยากเพิ่มหนักมาจนลังแหน เสียเงินจะบ่ยอมไป แต่เรียนเรียบจนเบง และบ่ยอมไปเป็นแรง เอาแฮงเปลี่ยนค่าเทอมบังแท้เรียนต่ออีแม่เอ้ย เงินก็มีพอ ขอไปเรียนยังโกโก นอโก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 บรรดาไทย ให้แจ้งตามเมียเอ้ย โอ้นา คุณแม่เอ้ย ให้ไปเรียนแบบมีหน้าเสียเงินตากระเทิมใจ คือลูกขุนบนนาย ลูกพ่อจะได้ห่างบ้านไปเรียนสืบภาควิชา ให้ไปเรียนเป็นจิกาอุปถากอาจารย์ แทนกระเทิมใจกัน สู่จองข้อไปแต่อีแม่ ผมบ่ไปดอก ก็สิไปเรียนแบบนั้นนี่แม่ ผมอยากอายหมู่อายพวก สิเป็นรับจ้างผู้ ไปประเทศประสานสาขาผู้ โอ้ย บ่ไป บ่ไป อยากอายหมู่อายพวก อยากอายผู้สาว โอ้ย ฟังแม่เว้าก่อนแม่ล่ะลูกหลาน มีแต่สิไปบ่ไปท่าเดียว คันบ่ไป มันสิได้เป็นเจ้าเป็นนายนำเพิ่นติลูกหลาน ไปรับจ้างไปสับขาเที่ยวผู้ โอ้ย บ่ไปเลย อายผู้สาวเนี่ย ผมแหม ขึ้นมากับเนี่ย เฮาก็มีพออยู่กินตัวแหม เอา ฟังแม่ก่อนเด้อ เอา โยมแม่ ฟังหลวงพ่อ บ้านหัวช้างเบิ่ง บ่ทันได้มาเทศน์บ้านเฮาจักเทื่อเด้ เทื่อนี้เป็นครั้งแรก คือฮ้อนแท้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ บัดนี้เจริญพรก่อนเริ่มเครื่องนิทานเรื่องที่เด่น สาธุชนให้ฟังเม็ดให้สังตวงดูได้ ตกซึ่งกาลสมัยนี้ เมืองเฮาได้ฮ้อนแฮง จนผู้ร้ายนักเลง ปล้นพันกว่าอยู่เรื่อย ระดมปล้นสิ่งของ ย้อนเป็นไม้ต่างป้อง พี่น้องต่างใจกัน ลางคนติดการพนัน ดื่มสุราจนเมาแอ แย่กระป๋อมเล่นแขก บ่ยอมกันจากฝ่าย สิ่งเมาตาลาย สาวรุ่นใหม่ไปเที่ยวซา ไปหาเล่นบ่ห่วง ทุกทุกวันเมาบ่เอียน เพ้อควังลงสติ เข้าโรงหนังจนชำนิ เข้าเที่ยวบาร์ชำนาญยิ่ง หนุ่มสาวพากันวิ่ง นำทรงไทยสมัยใหม่ บ่มีเตียนกะบ่ได้ เตียงซ้ำว่ายำเยีย ผ่านเงินคำจนปนปี้ โอ้อวดความงามกัน โลภโกรธหลงพาองค์เงิน อันบ่เห็นประเด็นแก่ สร้างแต่แผ่ร้อยลาว พากันหลงมัวเมา หนุ่มสาวสิ่งสติงเปลี่ยน ในวัยรุ่นวัยเรียน เห็นใฝ่ฝันแต่สัว ทั้งสนแซวสำบังเกลือ เชิญคือมะเร็งกำเบี้ย แสวงบอกผู้พา อาตมาจารย์ได้อ่านทวนสันเปียง จารย์ก็เห็นดีพร้อมบ่ขาดข้อตันปอง จารย์เห็นดีนำ บ่มีทางขัดข้าน ทางเขาเก่าเดิม ขยายความกระจ่างเพิ่ม เสริมค่าความดี 10 สำเนาปัญจนี แล้วแต่ดวงสิพารุ่ง กระบุงคนหลงองค์แดงคอยนำไม้ ปัญจนีเป็นแม่หม้าย ทั้งหนังเนื้อก็ย้อนยาน จันทคามเป็นบ่อนบ้าน สถานที่กินนอน ฟังสุนทรโสรตา เปิดอุราไขว่าว่า อย่าคือเขาผู้รวยล้น ลูกของคนมีเงิน เขาหนุนสนุกใจ ผิดกับคุ้มขอทาน บ่มีวันสิได้หวาน เขายันเย้ยว่านายแนง เขาเหม็นกุยเฮาซ้ำแห้ง แม่นปรุงแต่งบ่งามตา บ่โสภานวลเนือน ห้องใสผิวเกลี้ยง เดียวเฮาเพียงดินหญ้า ชีวิตของชาวนาบ่สวยคู่คือเพิ่นละ เฮายังดินย่ำเพิ่น เศรษฐีนั้นนั่งรถเก๋ง สตาร์ทเครื่องแล้วอยากเร่ง กินทองเข่งบ่หิวหอย เอาหิวโรยพลังกาย ทุกข์ระทมทนทำ ป่าในน้ำหนองน้ำลำมอง แสงเดือนดาว เราพิงใสสว่าง ของมีทั้งกระโดดเต้น เอาได้อย่าใฝ่ฝันเอิน เสื้อกระดำต่ำชัน มันไกลห่างห่วงเหิน เกินศักดิ์ศรีแนวอย่าใฝ่สูงเทียมสร้าง เอาแยงคำมาห่างหลังแมวบ่งามของ อย่าจ้องห้องข้างรุ่นให้มันบุญอังกะใจ ในวัยเรียนอย่าอวดกู โอ้หุ่นใสถึงเพียง เกียงสมางทั้งหลาย อย่าใฝ่ปองอาเสือ จงนับถืออาจารย์เจ้า คุณครูผู้สอนสั่ง พาเฮาเขียนอันคน จนว่าได้เก่งกล้าไปภายหน้าสิฮุ่ง ตัดสินใจจากเบื้องเมืองเก่าสาวัตถี จากธานีนครเดิม ต่อเติมความรัว หนักให้เอาเบาให้สวง อย่าเกินคู่บูชาท่านอย่ายามเมลา ฮอดหน้าบุญกฐิน จังหวนคืนสู่บ้านในวันเมื่อ แห่ขบวนนั้นละนาง ลูกแม่เอ้ย โอ้ นอ ลูกหลานเอ้ย เพิ่นว่าเสียสาดโพ มันบ่โตเป็นสาดผาว มันต่างงาหรือขะแหนง อันทองคำกับทองแดง มันแข่งกันบ่มีได้ วาสนาเฮาเพียงนี้ ผิดกับพวกเศรษฐี มีเงินล้นสนุกจ่าย อุปถากอาจารย์ คอยสนองรับใช้ เอาเงินให้ค่าเทอมก็ได้ดอก ลูกหลานแม่ว่าโสรตา คุณแม่เอ้ย ส่งไปเรียนแบบจนให้เสวตายอมไปอยากอายเพียงพวกหมู่ อุปถากคุณครูแทนค่าเทอม ลูกบ่พร้อมบ่ยอมเว้นห่างเฮียนดอกแม่ คันสิไปเรียนดีนั่นก็เฮาก็มีอยู่แม่ ก็มีเงินเสียค่าเทอม มีเงินเสียบ้านพักตัวแม่ จั่งสิเฮ็ดลูกไปจั่งซั้นจั่งใดก็มี อันโทรศัพท์อันนั้นตัวแม่ อยู่งามๆ ตัวแม่ สมัยนี้แม่ ว้าย เป็นจั่งเป็น เป็นจั่งเป็นนี่บ่ยอมไปเป็นขี้ข้าอุปถากคุณครูตัวนี้ ว้าย อยากอายเนาะแม่ เฮาก็มีอยู่แม่ โอ้ งัวควายไปเขาบ่ไปอยากดอก นาเฮาก็ทงแย่อยู่ ไฮ่อ้อยมันก็บ่อึดอยู่ดอกแม่ โอ้ จั่งซั้นดอกว่าติ พอคมจั่งซี้ไปเรียนบ่คิดเห็นอีพ่อเว้าแต่น้อยเด้อแม่ ที่แม่เว้า อีพ่อเว้าแต่น้อย ผมบ่เข้าใจแม่ อีพ่อเว้าว่า มีวิชาเหมือนมีทรัพย์อยู่นับแสนพะนะ จะตกถิ่นดินใดไม่ยากแค้น ถึงยากแค้นก็ยังพอประทังตน นี่ล่ะ ผมสิไปเรียนน่ะ อีพ่อเว้าให้ผมฟังดูแล้ว ทีนี้แม่ อาจารย์ผมตกลงแม่เนาะ ที่แม่เว้าจั่งว่านี่ ผมก็สิไปอยู่ดอกคุณแม่ครับ เอา เอา โอ้ย คันสิบ่ให้เรียน เท่านั้นก็เคยสั่งเอาไว้ก่อนสิไต่ไล่ห่าง อยากให้ลูกเป็นพ่อค้าหมู ลูกอยากเป็นพ่อค้าช้าง ทางแยงนั้นมันบ่ดี ฟังความเห็นลูกชายเว้า อยากให้เขาผู้เรียนงอม แม่จำใจต้องรับความทุกข์ระทมส่ำเฒ่า สูญสิ้นก็ซ่างมัน คันลูกว่าจั่งซั้น แม่ขอแต่งตามใจ จันทิมาเอ้ย ไปไสให้แต่งหาเงินให้ อุปกรณ์แนวใด ให้เตรียมเงินให้อ้ายเด้อ จันทิมา แบ่งเงินไว้ถ้าซื้อยาให้แม่นำแน่เด้อ ลูกหลานจันทิมาเอ้ย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โอ้ย ว่าแม่นสิให้มานั่งเป็นหมู่ซื่อๆ บ่แม่นตัวนี้ บัดใดแท้แม่ใหญ่เอ้ย มาคิดเบิ่งแล้ว เป็นพระอยู่ แต่ว่ามื้อนี้เพิ่นว่าให้เป็นนางเอก คือสิแม่นเป็นกระเทยเท่าใดบุ ข้อยก็สงสัยอยู่เด้บัด เอ้า เป็นจั่งใดก็เป็นตั๊วเนาะ หลวงพ่อก็บ่ฮู้จักกันเด้ นั่งติดกันซื่อๆ เด้ มาถามวางสันข้าวหั่นเด้นี่ เรื่องนี้ก็บ่ทันเคยเทศน์มาก่อนดอก หลวงพ่อเพิ่นว่าจัดการเดี๋ยวนี้ เอา จัดก็จัด เอา บ่เป็นหยัง จันทิมาแสนสงสารยิ่ง พี่ชายยิ่งยโสอวดโอเขา พี่ชายยิ่งยโสโอ้อวดเขาหลงลืมตัว เกือกฝุ่นเช่นคนเมา เพิ่มความสลดสดเศร้าให้แก่มารดา เมาสุรายิ่ง สิ่งเสพติด ผลาญทรัพย์สิน หลงยุพินนารียิ่งนักหนา ติดไฮโลติดไพ่ เล่นอาชา การภายหน้าทรัพย์สินสิ้นมิดหมางเมิน ฟังวจีพี่ชายชี้แจงแสดงเหตุ พร้อมสังเกตประกอบยังขาดเขิน กลัวพี่ชายผลาญทรัพย์ไปใช้เพลิน เสียดายเงินมรดกตกทอดมาเมื่อแม่ไม่ระแวง ก็จึงแต่งตามใจพี่ชายก็มีนะกาละครั้งนั้นแล บัดนี้ โอกาสนี้ขอ โอกาสนี้สิได้เล็งสำนวนก่อน ฟังสุนทรนิทานธรรมสิม่วนหูหรือไม่ น้อมจิตใจไปตามเรื่อง อย่าส่งเสียงให้กบเกลื่อน เตือนพ่อบ้านแม่เฮือน ส่งลูกเรียน ส่งลูกเรียนต่อสั้น ม.นั้นหนึ่งสอง เกิดหักกลางระหว่างป้อง บ่จบมัธยมปลาย เห็นมาหลายนักเรียน ม.บ่แม่นแปงมาเว้า ว่าแต่เขาอีเหนาเซิง ต่ำต่อล้มลงก่อน หัวดำเกินหัวดอน บ่สังวรฮีตเขา เบาตื่นบ่ทีใจ พ่อแม่ห้ามก็บ่ได้ รับว่าพาหาลุงคุง หุงข้าวง่ายบ่ทันผล ไม้คิวตลบกุม บ่สมภูมิที่เรียนรู้ กำหนดตวงบ่ถูกส่วน เก่งแต่เรื่องสำนวนทวน เก่งแต่เรื่องสำนวนทวนเฟซไลน์สู่มื้อในห้องละบ่อนนอน สามสี่ไลน์สามสี่เครื่อง ค่าโทรเปลืองปานน้ำ การบ้านครูกำหนดให้บ่สนใจ ไล่ปอยแยงแต่โทรศัพท์เครื่องน้อยในเครื่องน้อย สีหน้ากะเปลี่ยนไว ประเดี๋ยวยิ้มประเดี๋ยวฮ้องไห้ สอดใส่อารมณ์เหงา เว้าไปหลายมันหลาย ให้ถืกไผอภัยบ้าง ชื่อเสียงดังทั้งเอื้อนอ้าง ชื่อเสียงดังทั้งสิ่ง กันจริงยิ่งเกินหมู่ โดดหนังรอบมิดไน ใส่เงินของมอนมือ เที่ยวเผิดเผินสู่มื้อ ดื้อลวงปานแมวมอง โลกลำพองขนองตูหมู่คุยฟอยเฟือง ฮู้การเมืองการบ้านปานพระแทนผู้แทนสภาใหญ่ ทันสมัยทุกเรื่องวัยรุ่นหากลื่นของ เลียนแบบอย่างฝรั่งฮ้องทำนองลิงเพลงสากล ต้นตำรับไทยเดิม เขาว่าเฉยบ่เอาซ้ำ เบญจธรรมศีลห้า ภาวนาบ่ยุ่งเกี่ยว เส้นข้อเดียวก็บ่ได้ หากใจห่อใส่สติ เขาพากันแล่นวิ่งสิ่งดิน สีผี USA จีแปน จั่งแม่นแนวน้อยสิ่ง ขอท้วงติงเอาไว้ อย่าขุ่นเคืองจิตใจ ฟังดีได้ดีคุณค่า เริ่มสำเนาจันทิมา ลูกสาวหล่าผู้ยังน้อย 12 ขวบปี ภาวะการแบบนี้ขี้ ภาวะการเป็นจังซี่ ย้านแต่ผีนั้นมากวนจิต ทบทวนตรึกตรอง บ่รับรองในทางอ้าย ย้านอวนชายไปเพลินเล่น ย้านอวนชายไปเพลินเล่น เป็นเพบอยพลอยดัง ใช้จ่ายเงินผิดทาง พังครอบครัวให้คนลุ่ม บ่สมมุ่งปรารถนา ย้านแต่แม่ลูกซังลูกสาวหล่า บ่กล้ากล่าวขัดใจ ซ้อมฟังไปให้หายงง สิเป็นสิสงสาม ซ้อมทอไปให้หายงง สิบ่สงสัยเรื่อง ลองหอบเฟืองแล่นนำก้น ย่นยานเบิ่งจากวาง ทั่วบ่กินก็ตามสร้าง ลางเทื่อพวกแท็กซี่สองแถวเขียวดังอู้ ตู้มักซนสิหมุนหัวบ่กลัว ตู้มักซนสิหมุนหัวบ่ย้าน ย้อนเปื่อยหนาม เห็นกะงามถล่ำลุย บ่ห่วงไผสิมาพ้อ ลวงให้พอ บ่ฟังฟ้าเข้าสวนมนต์ฮ้อนจงที พ่อแม่เพิ่นหวังดี ย้านแต่ผีนั้นหลายแหวกมัน บ่เพี้ยนเล่งทองเลียน เข้าสังคมคบเพื่อน เข้าสังคมคบเพื่อน เพื่อนม่วนสนุกดอม คบมิตรปลอม มิตรเทียม พวกหมู่กินนั้นหวังได้นะ วอกแวกไว้ใจเลี้ยว ชอบกินเฮาท่าเดียว เที่ยวเว้าหวานอ้อย ยามเฮาจนนั้นมิตรจอย บักหอยไข่กะบ่ปาน ตัดสินตัดปัญหาฝ่ายบ้าน ฉันสิรับรองเอง หมู่นักเลงคนพาล อย่าชักชวนมายามเยี่ยม น้องจะเตรียมของให้ ใส่ถุงแดงห่อข้าวอ่อน พร้อมทั้งเครื่องอุปกรณ์ จันทิมาแต่งให้ อีกเงินใส่กระแบ่งปัน สำหรับส่วนหนึ่งนั้น เหลือไว้ค่ายุกยา ยามมารดาเจ็บเป็น จอยโสนโตฮอน ใส่ประหยัดเอาถอน อย่าใจโตมือห่าง ส่วนที่ยังอยู่บ้าน ถ้าท่านร่วมห่วมกฐิน อดสากินเอาเด้ออ้าย เงินขาดมือยามใด จดหมายน้อยเขียนส่ง ต้องการหยังให้เขียนลง บ่งจำนวนให้แจ้งแสดงให้ แจ่มมโน แจ่มมโน โอ้ย น้อง จั่งซั้นล่ะแม่ แม่สิมีหยังสั่งอ้ายก็สั่งซะบัด ก็เห็นว่าพอแต่เว้าก็ตัวล่ะ เอ้า มีแนวสั่งอยู่ จันทิมา โสรตาเอ้ย ฟังเด้อ แม่สิบอกสิสอนลูกหลาน แม่สิสั่ง ครับ แล้วแม่นี่คงได้เชื่อคุณแม่ครับ บอกมาเลย แม่ก็สั่งมาเลย บัดนี้ คุณโยมเอ๋ย กาดำน้อยงามใหม่ บ่งามของคือหงส์ ผู้สอนหลานให้เดินตรง ยากกะใจสิทำได้ เกิดเป็นชายต้องใจ กล้าปัญญากว่านาครู น้อยคือเพียงขี้หนู ไผทดลองต้องแสบเร้น เผ็ดฮ้อนในแดนซ้ำ บ่ฮู้จริงอย่าฟ้าวย้ำ เว้านำทางการเมือง บ่อุ้มเลี้ยงลูกของวัด สิบาปกรรมให้จำไว้ ยามบ่ทันเป็นไข้ อย่าบ่คิดเห็นสมุนไพรยาไม้ของเฒ่าแก่ ตกถึงคราวสิพรากแม่ โสระตาลูกอย่าท้อ ให้เรียนรู้ทุกแขนง ผมได้จำได้ครับ สิ่งมันดี ว่าสิตกฟ้า ฝนสิตกฟ้าสิแกล้ง แล้งดินไงขึ้นบางบอน นี่เนื้อความสุนทรพจน์ ให้ทบทวนขบวนไง แสนอาลัยอาวรณ์ยิ่ง อยากให้เป็นชายจริง บ่ปนเสียแนง ฟังคำสอนของแม่ โสระตาเจ้าอย่ากุ้ม ยามใกล้บ้านถิ่นสถาน ลูกอย่าเว้าแปลกบ้าน มันบ่ฮู้เสียคำเอ้ย เอาเมียผิดมาวันดี มันเสื่อมเสียจังหลายด้าน สร้างสรรค์สายย้อนมาคง นายวันเที่ยวลุงแสวงคนหาความ เสียเอ็นห้วยอีแม่งอง ก็เลยป้องเขาเล่านา อันไปดักเห็นขากะวังคาละคานัง ยังระวังสังวรคำพูดจาสิพามวย อย่าอวดรวยใช้เงินเฟ้อ เพ้อเล้อเพ้อปวง อย่าไปหวังเกี่ยวสู่ อยู่ไกลบ้านตั้งแดน งดอามาตย์อาจแค้นพยาบาทอิจฉา มีเมตตากรุณา อย่าฝ่าฝืนของเขา อุเบกขาให้เฉยไว้ อย่าเอ็นเอียงลงยัง มีจิตใจเที่ยงมั่นสบายแท้อยู่เย็น ส่งไปเรือนอย่าห่วงเล่น เป็นหนุ่มเจ้าสำราญ ให้วางตัวสมฐานะ ฮู้ว่าเฮาแห่งน้อย เปิ้นพาถอยอย่าดันหน้า เขาจรอย่านอนนั่ง ยาเสพติดนั้นผิดหวัง อนาคตสิมืดตื้อ สิคือคนบ่อนบ่ถูก สนใจเรียนรอบรู้อยู่ตลอดสำเร็จการ คันรับฟังครูสอนโดดเรียนบ่ดีแท้ ไปให้ลามาให้ไหว โอ้มีคุณสิเฮืองหง รู้ที่ต่ำที่สูง อย่ายกตนข่มท่านเสนอหน้าพา ยอง เขาพาโอ้กะยาห้องขยันท่องยังเอานอน ฮ้อนหนาวเย็นเป็นชาย อย่าไว้หวั่นใจน้อย ล้านโกดแสงหินหน่อย บ่คือแสงนีออนส่อง กระบองไตมื่นเล่ม บ่ใส่แกงแข็งเลือลาง ทรงใจซื่อสัตย์ต่อเพื่อน เคารพท่านครูอาจารย์ การพนันทั้งหลาย อย่าใส่ใจไปร่วม อย่าลืมความมันอาหาร ละครคนหนังขับร้อง เจ้าอย่าเกี่ยว บ้านไฟแดงไฟเขียว อย่าถลำลำจ้อง ยังบ่มักไฟแดงไฟเขียว เมียกรรม อย่าเป็นทาสแห่งน้ำอำมฤตตีเกลีย เว้นสุรานารี ไอ้คอต้องแดงแล้ว มีวิชาก็คือแก้ว เงินทองสิล้นหลัง เตรียมตัวออกเดินทาง ไปกับซุมพ่อ อย่ามองเศร้า ว่าเขามองนั่นล่ะนา ว่าคำเอ่ย โอ้ นอน ซุมพ่อค้า ซุมเกวียนเที่ยวหาขาย ฝากประทานคุ้มครองหมู่เกวียนสินค้า เช็ดน้ำตาอย่าซึมเศร้า รีบมาพายเอาถุงของกินที่น้องแต่ง คันเสร็จสรรพเรียบร้อย อย่าใจน้อยห่วงหลัง เถาะลูกหล้าโสรัตตา ครับ ผมสิตั้งใจเรียนคือแม่สั่งนะครับ ผมลาเลยคุณแม่ครับ ไปอยู่ดีสำบายเด้อลูกหล้าเด้อ ตั้งใจเรียน บัดนี้ สาไว้ก่อนคุณโยม สาไว้ก่อน ได้ยินเสียงวอนวอน จานหนูแดงมาฮอดแล้ว สิพาเจ้ายังใส่ก่อน อ้าว โสตโสตประโยชน์ตั้ง คุณโยมนั่งเป็นลานดับ ดวงมนุษย์รอรับ ต่อพระธรรมให้จำไว้ ตั้งจิตใจให้มันแน่ว อย่าประการโอ้เสียแล้ววิจารณ์ มื้อนี้เป็นวันงานเจ้าภาพทั้งพี่น้อง ต้องพงพองเพียรสาย อาตมาได้ล่วงย้ายมาเที่ยวซอยงานบุญ นับว่าเป็นมงคลเดชวิไลอันใส ก่อนแสดงฉันขอเว้า ศรัทธาไทย อาตมาบ่แม่นนักเทศน์ใหญ่ ยังเป็นนักเทศน์น้อย ว่าท่านคุณจันทร์สนาม ได้อุตส่าห์ล่วงข้ามในความเขตมาไกล ขออภัยตาหมู่กะโยมทั้งกาย อันเลี้ยงดีหรือไรธรรมดา อย่าฟ้าวว่า อย่าสะฟ้าวนินทา จังเทศน์ขี้ไร กันหมายวางวางของ อ้าว ชั่วก็อย่าฟ้าวติ ดีก็อย่าฟ้าวย่อง ห้องโหโทสังกา พูดถึงใจอาตมาว่าสิลุยเต็มที่ ว่าถึงที่มาแล้ว หาผิดพลาดวงแวว ผิดแล้วว่าแต่ง เรื่องบทบาทการแสดง ธรรมดาจะต้องฟัง ฟังแล้วยังต่อ เมื่อนี้ศรัทธาทานทำบุญหนุนสูง ทำบุญสร้างก่ออุทิศไปหาคุณพ่อบุญ พ่อสุบิน แม่พิมพ์สุจริต คุณพ่อสุนิต นายสุรัตน์สุจริต อุทิศหามื้อนี้ เวลาโลกนี้ไปแล้วว่าห่างนี้ จังว่าสาธุเด้อ บุญกุศลส่วนนี้ ได้นำไปสี่สองทาง ให้เจ้าไปเนาอย่าง เนาสวรรค์เมืองทอง ไปสายองน้อย พ่อสุบินเอ้ย แม่พิมพ์เอ้ย พ่อสุนิต นายสุรัตน์สุจริตเอ้ย ไปสวรรค์ของน้อง ไปนำหมอ หนอผู้ทุก มาคือกับเสียงสูง อ้าว บัดนี้โสระตาน้อย สิคอยไกลจากบ้านเก่า พ่อกะตายแม่กะเฒ่า น้องสาวหล้าได้เบิ่งแยง จักสิสมมาตรแม่งได้ตำแหน่งบ่น้อฉัน อยากทำงานได้เงินเดือน บัดว่าเรียนให้จบแล้ว โอ้ย เห็นกูพี่พอแล้วน้ำตาเคยออก ก่อนที่แจวไก่ข้างเฮือนซานกันเกย คิดฮอดหมู่เคยแล่นเล่น เป็นเด็กน้อยบ่หนเดียว ทางชีวิตคดเลี้ยว เกิดมาเที่ยวสัญจร จากนครสาวัตถี ก็ยังมีความโลภ จนบ่มีแม่ยอมสู้ บ่อยากอยู่ห่างได้ และบ่อยากซึ่งห่างได้ซึ่ง ย้านข้าย้อนบ่ถืกกอง หันไปเอิ้นสั่งน้อง พวกเกิดร่วมใส่โลหิต จันทิมาคงคิดเป็นห่วงนำอ้าย ก่อนสิพายถงเป แพ้สีแดงย้อมน้ำ คิดหาตัวทาง เป็นห่วงหลังห่วงหน้า กับลาท่านแม่พระคุณ แฮงคิดไปแฮงวุ่นหมกมุ่นอยู่ในอก ยามเป็นอกคนลง เป็นห่วงนำทางบ้าน วิชาการบ่ทันพร้อม ยำยอมไกลเลย ได้เวลาสิเดินทาง สั่งน้องสาวแม่แก้ว แล้วพายว่ายามแลง เอาคันฟ้าฝนบ่แล้ง น้องแข่งกะทำนา จันทิมาไต่หุดนิวันดำไปตามเรื่อง ยายเครื่องถึงต้านมารดาผู้เฒ่าแก่ โอ้ยเสน่ห์ลำคุ้มอีกเงี้ยนใจว่าไฟ สุรตาสิหังเสีย ลาสะเทียมอนจิต ไปสั่งทางชีวิต กันหงแหงสิขึ้น เปรียบดังหงส์ศิลาดาว จรจากแดนที่เคยนอ ไปลอยล่องลานแจ้ง คือตัวแต่งจากทาง คือไปอย่างเงินสัง สายโซ่ทองอีแม่แก้ว แนวนอใช้ทาน เวียนหัวพลอยหลุดมือนี่ห่างไกลไลเหนียว อะไรเที่ยวแถวบ้าน จึงห้อยเบิ่งลำธาร ที่เคยได้ลอยลอย กันของเคยนั่งซน ยำไทยหน ยำไทยคนว่าหดนาง ทั้งคนขอห่มไหว เที่ยวป่าสายดอน ขอลาจรไปเรียนเพียง 4 ปีที่ขึ้นโคง เปรียบดังหงส์ขึ้นบ้าน ภูมิสถานที่เคยยัง ลาลุงป่าทางหลัง เอาป่าหน้าเบา ตัดเลี้ยงสู่เลี้ยงสาว คือดวงดาวที่ลับฟ้า บรรเพ็ญนาสิแจ่มใส ลาตะแกงหน่อไม้ ยอดไล่ไปภาคกลาง ลงเห็นสันเหลียวคืน ยืนมองเห็นขาว เห็นน้องสาวเอามือซ้าย เช็ดน้ำตาเลย มองเห็นแม่ชนนิ่ง เอามือขวาเช็ดหน้า ทุกกาก้าวแทบบ่ไป โอ้ บ่ห่วงอาย ต้องจำใจจำจาก จำต้องพรากจากแดนดินถิ่นสถาน ไปเล่าเรียนวิชาการ อีกไม่นานก็จงกำจากกัน อีกไม่นานจะคงกำคืนมา สุรตาน้อยที่ค่อยไกลบ้านเก่า ลายแม่เจ้าไปแล้ว ลาแม่เอ้ย 30 เดือนหลวงใหญ่ กาย 5 เดือน กายห้าหลวงเดือนที่ 6 เงินทองสกเขินถง ส่งลูกชายผู้ไกลบ้าน ฟังข่าวสารการเรียนรู้ นำซุมพ่อค้าใหญ่ อ่านจดหมายแม่นลูกหล้าเฉลยเรื่องสู่ฟัง บางเดือนสามสี่ครั้งลูกชายส่งขอเงิน ฝากขบวนกองเกินพ่อข้านำไปให้ บางเดือนมีข่าวร้ายว่าลูกชายสอบบ่ผ่าน กีบผู้สาวเลาะเล่นพนันมั่วเสพดา กินสุราหึกหากงเหล้า มันจริงแท้หรือข่าวลวง จันทิมาเอ้ย อ่านจดหมายให้แม่ฟังแหน่ โสรตะส่งมาให้อีกแล้วลูกหล้า ว่าจั่งซั้นติคุณแม่ แม่น ฟังเด้อ ฟังเด้อคุณแม่ จันทิมาสิอ่านให้แม่ฟัง เอา อ่านดูลูกหล้า คือว่าในความหมายจดหมายที่พี่โสรตะนั้นส่งมา การจำเป็น เช่นการค่าอุปกรณ์เครื่องเรียนนั้น 1,500 บวกค่าเทอมอีก 15,000 ทั้งค่าชุดนักศึกษา ทั้งพร้อม ทั้งรวมเป็น 20,000 ค่าหอพร้อมรวมเป็น 20,000 บอกให้หาให้ในเดือนนี้ ที่นัดหมาย หากว่าหาบ่ทัน หาบ่ทันจ่ายให้นั่น พี่สิเกเรเตะฝุ่นว่าซั่น เขาสิไล่ออกจากสำนักว่าจั่งซี้ละ แล้วก็สิได้เตะฝุ่น จันทิมาโลดวุ่น เว้าให้อ้ายแล้วก็ เว้าให้แม่ฟังแล้วอ้ายพันสอดพอล้อมาพอดีนั่น เอาเว้ากันเอาเด้อหมู่เจ้าน่ะ จันทิมาสิไปเอางัวกับหมูน้อยกินน้ำดอก เออ เอา จั่งซั้นลูกหล้า เป็นจั่งใดลูกหล้า เขียนจดหมายมาแล้ว โสรตะคือมาอีก หรือลูกมีเหตุเรื่องกฎห้ามสำนักเรียน หรือไปเพี้ยนหาสู่ถืกคุณครูเพิ่นไล่ออก บอกแม่มาเบิ่งหน้า คือมีเรื่องหยังลูกหล้า บอกแม่มาเบิ่งดู เฒ่ามาคือเฮ็ดหน้าเศร้าแท้ หรือคุณครูเพิ่นไล่ออกโรงเรียนติลูกหล้าโสรตะ คุณแม่ครับ คุณได้ยินมาจากไสว่าผมไล่ออกโรงเรียน เอา ได้ยินข่าวนำพ่อค้าซั้นแหล้ว อีแม่เชื่อเพิ่นนั่นติ เชื่อเขานั่นติ กะเชื่อแน่บ่เชื่อแน่ เขาอิจฉา อิจฉาโสรตะ โอ้ ย่านโสรตะเรียนดับเรียนดีเป็นเจ้าเป็นนายเท่านั้น จั่งซั้นติ โอ้ คนอิจฉา โอ้ย อีแม่ก็ได้เนาะ โอ้ ไผสิไปหัก แม่ก็บ่เข้าใจเนาะ คันลูกเรียนดีจั่งซั้น แม่ก็สาธุนำแล้วลูกหล้า ย่านเจ้าได้เป็นลูกเป็นนาย ย่านเขาโรงพยาบาลเกี้ยนเนาะ เพิ่งเสีย หาเลี้ยงใส่แต่ตาสันจั่งซี้ตัวน่ะ โอ้ย ไปเสียลูกนี่ บ่ได้เป็นหยังถามอีแม่กันเนาะ โอ้ จั่งซั้นดอกว่าติ เออ มานี่ผมได้เว้าฟังนำแม่เนาะ เออ เอาเว้าให้แม่ฟังเบิ่งดูลูกหล้า ที่ผมมาแต่เช้าพุ้นละ เออ มาแต่เช้าก็พอดีว่าอัน มีเสียงเปิดเคียงบ่ได้ เปิดเคียง ส่วนมากก็มาเปิดเคียง บัดนี้ก็เลยว่า เอ้า เพิ่นทำบุญหาพ่อสุบินตัวไป แม่พิมพ์บ่นะ อันไปซื้อ พ่อสุบินแม่พิมพ์เนี่ย โอ้ย ก็ยังส่งอันโสรตะ ก็ยังส่งกันรถไปอันเรียนนำเด็กตัวนั้นเด้ พะนะว่าแม่ โอ้ จั่งซั้นละว่าติ เออ ขับรถไถเด้ พะนะว่าแม่ เด้ โอ้ ก็เลยขึ้นเห็น คือดีแท้ โยมแม่ บัดนี้เพิ่นก็เห็น ถ้าแม่ปา ลูกชายข่อยแม่คือฮู้จักความแท้โยมแม่ โอ้ ผมบ่ลืมยังบอกทีแรก เพิ่นเรียน ผู้ใดส่งสิผมสิเบิด ผมสิเที่ยวเบิด ผมมาแล้วก็มา โอ้ย พอดีแล้วคนหนุ่มคนแน่นปานนั้นว่าผมเนี่ย มาทำบุญหา แล้วพอสิเป็นชั้นคุณลาวพุ้นนะ เออ ตอนนี้ผมก็มาเฮ็ดเตียนเฮ็ดหยังนี่แม่ ผมมาเฮ็ดนี่เนี่ย กางเตียนกางตู้ให้จัดซอยเพิ่นเนาะ ผมคือเห็นแต่เพิ่น ผมก็รถผม โอ้ มาซอยงานซอยบุญ วันนี้ผมสิกลับบ้านเนาะ เออ นี่อันเท่าอันแม่นั่นน่ะ อันนี้ก็เลยว่า เดี๋ยวก่อนนะ กินข้าวก่อน โสรตะค่อยไป พะนะว่าแม่ บอกผมนะ เออ ก็บ่เป็นหยังดอก ก็การทำบ้านเมืองเสียแต่ละที กินข้าวกินปลานำก่อน พะนะว่าแม่ เออ ผมก็เลยว่า เอาได้อยู่แม่ ได้อยู่ ผมเลยว่า ได้อยู่ดอก ผมก็ถ่ายจะเข้า บัดนี้เพิ่นก็จะหาว่าเขาลง แก้จักหน่อยบ่ เพิ่นว่าแม่ เออ แก้จักหน่อยบ่ พะนะว่าแม่ นี่แล้วแม่สงสัยคัก อันนี้แล้ว อันว่าแก้จักหน่อยนี่แล้ว บัดนี้เพิ่นถามผม พอกินข้าวแซ่บปะนะ โอ้ ผมก็เลยว่า โอ้ย บ่ได้ดอก อันอีแม่สิว่า เฮ้ย อีแม่บ่อยากจะย้ายนี่ เพิ่นตัวนี้นี่ มันลาวบ่ว่าดอกพะนะ คันไผเอาให้พะนะว่า อันแม่เอาให้พะนะว่าแม่ เออ ก็เลยเอา พอกินข้าวแซ่บพะนะว่าผมนะ เออ ก็เลยผมโก่งหนึ่ง กินข้าวแซ่บไป ผมก็แก้มกินข้าวแล้วเนาะ แก้มไป บัดนี้สิแพงให้ผม เอาไปอีกบ่พะนะ คือสิเอาอีกจังมา เอาจักหน่อยเนาะพะนะว่าแม่ ผมก็เลยว่า โอ้ย อย่าเอาเถาะ ผมเกรงใจ ซั่นว่า ผมสิแบ่งเอาดอก ว่าจั่งซี้ บ่แม่นใจเกรงใจเพิ่นให้หน่อย ผมเลยว่า ติปาน ผมสิแบ่งเอาดอก ว่าจั่งซี้ล่ะ ผมบ่ต้องยากดอก ผมสิแบ่งเอาเอง ว่าจั่งซี้ล่ะ ผมก็กินไปแหน่เบิดสองสามขวดกับแกล้มกับประมาณสองสามชามแล้วอีแม่ โอ้ เนี่ย ผมบ่กินข้าวดอก ผมอยากเพิ่นเปลียง ผมกินแนวกับแกล้มกับนั่นล่ะ พุ้นน่ะ กิน ก็จั่งมาหาแม่นี่ล่ะผม จั่งมาหาคุณแม่นี่ล่ะ ก็มาจากงานก็จั่ง ซึมนิดหน่อย นิดหน่อย นิดหน่อย พ่อย่างมาคืองูย่างล่ะแม่ บัดใดแม่เนาะ เห็นบ่งูย่าง ฮะ งูย่างเห็นบ่ ก็ไปโทษเฒ่าแม่นี่ไปเดียดตัวเนาะ อันเนาะ นั่นแล้ว คันได้อัน เพิ่นว่าอีหยังกะ วิตามินซี ติ บ่เป็นหยัง อยู่นั่นดี ติ ใจนำ ลูกหลาน ดีใจนำ โอ้ ดีใจนำ ดีใจนำ ดี ขอไปทำบุญทำบุญ เอา เว้าให้แม่ฟังดู เอาจั่งซี้เนาะแม่นะ ผมสิเว้าอธิบายฟังให้แม่เนาะ ผมสิหมายความว่าเข้าใจ เว้าเบิ่ง ให้ฟัง บัดนี้ ซ้อนเสียงน้ำขุ่นไว้ ทางในบ่ยอมเผย สิ่งมันเคยฝังใจ เปล่งน้ำใสออกมา เดินทางขึ้นบ้าน วางแผนการต้มหลอม ว่าหมอลำซ้ำแซ่ ขาดเหตุผลก็บ่ได้ ใจดีสู้บ่คู่เชียง ที่แสงที่เที่ยวเล่น กลายเป็นยาสังคม ชมนาลีเมามัน เบิ่งละครเพิ่นคน เดินกาปิวลิ้วตาสาย สูบยาซองแซว คบนักเลงทุกหล่น ก็แวะเขาวงไพ่เสียงพนัน เหล้าเบียร์สั่งบ่อั้น หนุ่มยุคใหม่ยิ่งใจหมุน สิ้นเปียงสุนแสงสาว จะเบิ่งกะนั่งทิ้งคู่ ฟังสติงยอดปิงตู่ ยามออกมาแล้วฟ้อน โอ้ย ทางพี่นาจิบหาย ปวดว่าใจมากแก่กันไว้ ลุ่นว่ายุคทอง เพลงสติงตะงันกอง ว่องใส่พอใจเขา โซลกากมัวเนา ยังหนุ่มสาวไกล ยังหนุ่มสาวสมัยนี้ แม่ส่งหนีไกลบ้าน ผ่านเตียงเป็นไปเที่ยว เล่นลูกเดียวบ่เกี่ยวซ้ำ ฟังคนเก่าเก่า การเราเรียนว่านั่น ก็ยามมันจังไปเสริม ตามกะเยี่ยมน้องเสเพ กะเที่ยวกะเจ อยู่ในวัยกะน้องเนื้อลอง เดินไต่ไฟเหลือจำจำนานยิ่งว่าลงทิน เสพของเขาให้รู้เห็น กินบ่เรียกเรียกซ้ำ ถ้าลมหัวแล้วปล่อยใจ แล้วใจเพียงชีวิตไว้บอกกับแม่ด้วยคำว่า สันกะลมลมจริงอีกท่าทางแสดงพร้อม สิ่งตาสอมน้องสาวลา บอยจันทร์ที่มาเรียนหูนะเขาเยียนว่าแม่เอ้ย แม่เอ้ย อย่าให้ครูเพิ่นเปลี่ยน ให้นักเรียนใหญ่น้อยก็เตรียมแบ่งถ้าส่งเติม ชุดนี้สิบวกเพิ่มทั้งความค่าอุปกรณ์ หอประมวลการกินประมาณ จะฟังบ่แม่เดิน ฟังบ่ หอพักนอนการกินประมาณ 23,000 ประมาณไว้ ส่งจดหมายมาแล้ว บ่เห็นมีวี่แวว จึงแก้วจำก็มา กล่าว สิกับตามื้อนี้ และกูได้บ่โดน เลยกำหนดปันผล เพิ่นสิไล่สุรตา กับสมัยคนงามกาประนามว่ายันเย้ย คือยับเกยนี่เล่า การซื้อจากสำนวน สิวเก่าหอย คุณแจกกันจากน้ำ ไปง่อยไม้ดังกระป๋อง ละคันคุณแม่บ่พร้อม บ่ยอมเที่ยวไปหยิบยืม ลืมบิดาผู้ไว้ชน เพิ่นสั่งความเอาไว้ สุรตากะสิไปนอน อดหิวตาย ย้อนว่าอยากอาย ฟ้าวขายควายทั้งคู่ เสียค่าเทอมลูกบาง ลูกบาง ย่านข้างอ้ายก้าวจา แม่เอ้ จังซั่นล่ะคุณแม่เอ้ย เหตุภาวะในการจำเป็น เช่นอุปกรณ์การเรียนประมาณ 23,000 บ่เป็นไร เพิ่นบ่หาให้ เพิ่นจะไล่ออกโรงเรียนซั่นล่ะคุณแม่ สิบ่ได้อนาคตที่คันแม่บ่หาให้นั่นน่ะ บัดนี้ อกหัวใจติดคือก้าง ปานถืกมนต์จังงัง ฟังคำเว้าลูกชายเร่ง บ่ฟังปี่ฟังเพลง สำนักเรือนจอจาน การฮ้อนสิเพิ่งไผ เงินขายปอขายมัน แม่นี่บ่ได้ใช้ ทั้งขายไก่หมดหลายซุม ผักอีหุ้มต้นหัวเฮือน ทั้งห่วงมัน ขนุน ว่าเรียนมันเปียกแม่เอ้ย ฮอดบ่เหลือค่าตูนแม่กับน้องสองคน เรียนหนังสือก็เปลี่ยนอยู่แล้วล่ะอีแม่ จังมาจมมันหยังเนาะ กินเกลือก่อน พอเก่า ปั้นข้าวจ้ำแจ่วด้านๆ พอยาท้องบาดหายหิว แม่นี่เอาไว้ถ้าเสียค่าวิชาการ คำเอ้ย ย้านเป็นบางสตางค์ให้เบี้ยเสลียงตำหนึ่ง จิบเมียน ขายฮอดสมผักเสี้ยน กินโลด เพื่อเป็นค่าเล่าเรือน หลายครั้งแม่ฝากส่ง ลูกประสงค์ส่วนลอยมารดานี่เฝ้าแล่นหา ปีนี้นาขาดน้ำแล้ง ไงควันตะโลมคำเอ้ย ไอ้กันดานมาสมทบ ยิ่งทุกข์ใจหลายเรื่อง ยิ่งฝืดเคืองลงเรื่อย อำแลงมานั่งกอดเขา ส่วนพยาธิตัวเก่า ความกำลังกำเริบหาย หันใจลาอ่อนแอ ขาดอยู่ยาสิดื่มแก้ ยาเขียวแม่ชราการคำเอ้ย จันทิมาซอยหาเงินส่งเสียค่าเทอมอาย บางมื้อไปตัดอ้อยถอนมันของดากหุ่น รับจ้างหมู่นายคนน้องเอาแฮงต่อสู้เสมอดังว่าดังชาย แป้งน้ำหอมบ่ได้ใช้เสียผ้าไหมขอจัดหา น่าสงสารจันทิมาห่วงพี่สายเหลือลูก าคนจน ตำต้องทนอดกลั้น ข้าวหวานนั้นต้มออม การเงินเฮาบ่พร้อม เงินสิซื้อกะบ่มี บุญเฮาสมมักมี อย่าไปใฝ่ทุเรียนหนาม เสียยอมคำดำบักโก ได้นั่งสู้ยามหนาวแล้ง เพิ่นกินแกงผัดเนื้อ แม่กินข้าวโอยเขีย ยาท้องก็แก่ มันนี่แหละ เกลือมันสัน ลูกรอดกินเกลือมันดีแล้ว ใช่คือใบไม้หวานโปรยแหม แล้วมาโวยเล็ง เล็งเคนเอาอย่างที่ด่วนของมันทั้งมวล แหวนแขนเงิน เข็มขัดพร้อมทั้งแหวนสร้อยอีกต่างหู มรดกแต่ปู่ของปู่ย่าตายาย แม่ก็ขายเอาเงินส่งเสียค่าเทอมเจ้า ขันติทนอดเอาบ้าง ทั้งบ่กูนแอบยาน้อย เป็นมูลมังของแม่ เอามาขายจนว่าเกลี้ยง รวมเงินไว้ให้ผู้เดียว อดหมากพวงบ่ได้เที่ยว ลูกควรคิดสงสาร คำเอ้ ย มันไปเลี้ยงกัน เขียวเฮาว่าซั่น บัดมาเงินบัดจมกอกๆ โอ้ย เลี้ยงหัวปอดมันเอาเดี๋ยวเขาไป ทรมานทั้งเป็น ได้ใส่กำผู้หาปอน ควรสังวรเอาไว้ อย่าหลงเพลินตามใจ ประหยัดใช้เอาแน่ ประหยัดที่สุดแล้ว ประหยัดกว่าหมู่เลยผมเนี่ย กินแน่ตาม พวกเขายังใส่หลายกว่านี้ ผมยังไม่ซื้อแม่เลยเนี่ย ใส่ไอโฟนผมก็ได้ซื้อนำเขา เขาได้ดีแพง อย่าล้ำล่วงล้ำขอบข่ายประเพณี คนดีๆ บ่ทำกันดอกข่าวซ้ำให้ลือลาน แม่รู้ทันอย่าหวานรอ บ่ได้ทวงความดี ขอเตือนไว้บ่ได้ด่า เข้าหมู่หมาก็เป็นหมา คำโบราณเพิ่นกล่าวไว้ ตามข้อที่แม่สอน ครอบครัวเฮาเดือดร้อน นอนนั่งบ่เป็นสุข แสนระทมตรมทุกข์ ลูกอย่าเอา ลูกอย่าทำผิดเยื่อง อย่าเฝ้าเครื่องใจฮ้อน แม่ขายให้แน่นอน เอาเงินก่อนไปเรียนต่อ จังซี่นี่แม่ คิดเป็นคำของพ่อที่เราได้สั่งไว้ตอนใกล้ พ่อเราสั่งไว้ ที่ตาย บอกให้ส่งผู้อ้ายไปเรียนต่อให้จนจบ ให้เจ้าเอาจนครบ แม่บ่ห่วงเอาไว้ ฝูงโยมฟังอย่าใจฮ้อน ก่อนแสดงกำลังการ หลานสันติเป็นแม่เลี้ยงกำลังเว้า ว่าแสดงนั้นละนา ศรัทธาโย ผิดพลาดไปแก้ไขใหม่ อย่าผิดพลาดตื่มสองสามลูกคำเอ้ย ชำระแนวมัวหมอง ฝุ่นละอองมลทินเปลี่ยน แม่ตักเตือนอบรมให้จงกลับใจอย่าล่ำลวง ทรัพย์สมบัติทั้งปวง แม่สิขายให้ท้าวไปเรียนรู้ฝ่ายวิชา บ่ได้แพงไว้ถ้าผู้ใดดอกลูกหล้าโสรตา แม่กำลังป่วยหนัก ส่วนเงินทองแม่ได้จำนอง ธ.ก.ส. ไว้ เอาเงินแล้วไปซะลูกหล้าโสรตา ลูกของแม่ เมื่อโสรตะได้พูดเกลี้ยกล่อมมารดา มารดาพร้อมใจขายวัวควาย พร้อมจำนองไร่สวนที่นา ได้เงินตราตามที่ตนประสงค์แล้ว ด้วยจิตคิดเลือกเลี้ยว จึงถ่วงเวลาหาโอกาส ที่จะลักลอบเงินทองของจันทิมาเป็นน้องสาว ส่วนหนึ่งเป็นค่ายาของมารดาจนสุดหมดสิ้นแล้ว แล้วจึงได้รีบออกจากบ้านสู่ภูมิสถานแห่งเมืองกาศิลา ใช้เงินตราซื้อสุรายาฝิ่น ชมละครฟ้อนรำทะละมั่ว ไม่ห่วงใยในการศึกษาการเรียนแต่อย่างใด ก็มีในกาลบัดนั้น บัดนี้ อัศจรรย์ใจอู้ นายข้าวสารอยู่ในอู่ ในยอโคขึ้นตอดไกล อันไม้ไผ่อยู่ก่อ ในยอโคขึ้นใส่สร้าง ป้าย่างอยู่หิ่ง ทะยานเต้นตระกุบแมว นกอีแก้วเจิดใส่แหว นกแก่นแว่นเจิดใส่แหว แล้วปันเสิญหยุ่มตังบาน พวกคนพาลกวนเมือง สร้างเรื่องราวสยองยิ่ง หญิงหลายพวงหัวมันเอิ้น หากเครือตนเก่า อารามขาดพระเจ้า ย้อนโยมข้านทรงเพียร ลากุฏิห่างเว้น หน้าของเก่าบ่สดใส เผยไผ ไผเกินหลัวจั่วเกินสง มังโองเปิดหนีแรง กว้างฟ้านแยงไปใต้หน้า คนบุกดง บุกผาตัดไม้ทำลายป่า ตอบบ่ยังฮอดเหง้า ดงดาวกะเล่าแผน แล่งไปทุกเขตแคว้น ดินที่ดวด แล่งไปทุกเขตแคว้น แดนถิ่นดินสยาม เข้ากาลานาธรรม ถิ่นสารอีสานควรกุม กะตาบุงนอนเคียงข้าง คือคนหมดความหวังนอนข้างให้ลมเป่า เหล้ากะเจียงเหล้า เหล้ากะเจียงขาดพื้น ขาดคนขึ้นว่าลำมง จันทิมาผู้น้องสำบอนเงียมเสงี่ยมกาย นายพี่ชายนั้นมากวนฝ่ายครอบครัวจนหมดเจียง แม่เปิ้นเห็นดีด้วย เทอมนี้หมดงัวควาย กับหมูน้อยอีกตั้งคู่ อีกบ่นานสิได้รู้แนวหมดเจียงนั้นแม่นหยัง จันทิมาจุดสร้างมั่ง โพดว่าแน่นอังในอู่ เป็นเพราะบ้านมาเรียกโคก สิ่งของนั้นสูญสิ้น เงินบ่บินหนีได้ ไผเด้น้อพามันยัง บ่ยังเหลือ แม่เฟืองบ่เห็นสนผู้ลักเอา ตั้งแต่ยามมื้อเช้าฮอดยามเที่ยง ปัจจุบันจันทิมาบ่เห็นไผขึ้นแวะเฮือนมายามเยี่ยม คนที่เตรียมของใช้พายกระเป๋าอย่างรีบเร่ง คงบ่ปิดความเลี้ยง โสรตาย โสรตาอายเป็น โสรตาอายพี่ชาย เป็นคนหลายอย่างแน่นอน สอมเบิ่งแม่คงเดือดร้อน สองมือขวาสาวหา จันทิมาสงสัย จังค่อยถามทวนเรื่อง แนวใดเครื่อง แนวใดมันเครื่องหน้า เครื่องตาเจ้าน้อแม่ สิจัดการ ซอยแก้ปัดบุญ บุญละออง ลูกสาวหล่าขอดท้อง รับรองแต่งแปลงประดิษฐ์เรื่องทั้งหลาย อย่าไปคิดให้บุญวายน้อยใจด้าน เรื่องผ่านมา เรื่องผ่านมามันพาเศร้า อย่าเศร้าหาคือแบ่งค์ยี่ มีขโมยขึ้นบ้าน หรืองูฮ้ายเข้าบ่อนนอน หรือว่าแม่ฮ้อนพิษไข้ จั่งได้ส่องหายา แม่หาหยังจั่งงงงาน หรือแม่ลืมเจ็บเมียน หรือผูกเสียน หรือผูกหมอนมันมีเสียน แม่จึงใส่ความเพียร วนเวียนปีน พวกสัตว์เสือไปมาแย่ดัง เสือลวงข้องูเห่าหาย ถือเงินใส่แม่นี้ คนทำเหตุครั้งนี้ต้องเป็นผีโสรัตตา จันทิมากับเพื่อไผถูกลักไปจนเมิดเกลี้ยง เอาไปเมิดไปเสี่ยง บ่เหลือห้อยไว้ให้ลำ บ่บอกเล่าพ่อคำลักเอาไปเบิดอย่างหน้าด้าน อยากโป้บ้าน ยานนครสวรรค์โอ้ นายมานุโอ้ โอ้ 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 นอม อีแม่เอ้ย เงินทองหาย สร้างปิดไว้ อายลูกสาวซั่นบ่แม่ สร้างอุบอิบอ้ำอึ้ง เว้าจริงแจ้งให้ฮู้นำแน่ เป็นหยังล่ะแม่ คนแอบลักเอาครั้งนี้ต้องแม่นผีโสรัตตะ เพราะว่าบ่มีไผขึ้นแวะเฮือนมายามเยี่ยม ไผลูกเทียม ไผลูกเทียม ไผลูกแท้ ไผลูกด่าง ไผลูกแหหนักตึง ห้อยจอง ลูกนอกคอกผิดคอง ใกล้สิฮู้กระจ่างแจ้ง แล้วลูกแมวเป้าแอบลักกิน เงินบ่บิน เงินที่จันทมาเก็บไว้ถ้าซื้อหยูกยาให้แม่นก็ถูกลักเอาจนเมิดเกลี้ยงคือกันเด้แม่เดี๋ยวนี้ ว่าสิเก็บเอาไว้บ่เว้าเรื่องเงินหาย ถูกลูกชายสนเข้า คือจั่งงัวควายแล้วล่ะโยมเอ้ย จันทิมาเอ้ย เงินแม่ ที่เก็บไว้เป็นค่ายา ถูกลักไปเบิดแล้วล่ะลูกหล่า แต่ว่าอย่าไปว่าอายเถาะลูกหล่า หมดแล้วหาเอาใหม่ก็ได้ดอก ลูกหล่า จันทิมา อย่าว่าอายเด้อ บ่ว่าดอกคุณแม่ อ่ะ บรรยาย เป็นจั่งใดล่ะคุณโยม พ่อที่สมขนมเส้นผัดยานัว พ่อสมขนมเส้นผัดยานัวน้ำยาตอนนี้บ่ เป็นจั่งใดล่ะคุณโยม พ่อสิสมขนมเส้นน้ำยานัวผัดเนื้อตอนนี้บ่น้อ ลูกแก่ทำเดือดร้อนจวนค่อนสลบตาย กาลเวลาล่วงย้าย กายก็เขตปีงัว ฟ้ามืดมัวฮอดปีเสีย จั่งเบิกเผยเผยแจ้ง ตกปีเถาะก็เลยแล้ง แผ่นดินแห้งออกดินไง หนุ่มสาวไกลจากบ้าน ทำงานจ้างก็เพื่อเงิน สุรตาห่างเยินจากบ้านเก่าเมาเสเพ หนีจำเจกันเลี้ยงหงอกเข้าผมยาวเฟีย หลอกแม่ขายงัวควายแล้ว ทั้งจำนองหัวไฮ่ แต่ในไร่ดอกเบี้ย ทั้งเงินต้นยึดที่ดิน ไฮ่นามูลพินาศสิ้น ย้อนถูกซัวอัปปี พ่อแต่ยายปัญจนีป่วยใจแต่ไร้เมียน ทั้งอาเจียนเวียนหนา ข้าวบ่กินน้ำบ่ดื่ม นอนติดเสียกับน้ำตาไหลซึม ไอเป็นหนองปนเดียวเศร้า ต้องใจเศร้าเพิ่งลูกสาว เป็นจั่งใดคุณอันแม่ยายปานนี้บ่สำบาย แล้วเจ้าออกมาเว้าเบิ่งกันนะ บัดนี้ เจ้าใส่ปลายเวลาจ่อ ผู้เหงานอนให้ฟ้าว เชิญตั้งสติฟักเฟิน สงบนิ่งเที่ยงตรง กำหนดจิตอย่าคิดเพ้อเจ้อปวงลืมหลง หายพะวงมุ่งเงิน ถือว่าหิวให้เฉยว่าให้ ปวดแข้งขาทั้งขวาซ้าย เน่าไปทั่วเคียงกาย คันติตั้งให้มันแก่ลัง แสนดีใจยิ่งล้น ศรัทธากาเปรียมมานุ ห่วงหลายเด้อ หวังลูกชายผู้มาโกง บ่สู่ปล่อยให้สิเพียง เที่ยวจำเจอยู่ไสน้อ อยากส่งความบัดสุดท้าย แม่ตรอมใจใคร่นักหนา ทั้งสงสารจันทิมา ลูกสาวหล่า โอ้ย ทรมาน น้ำตาไหลหลั่งย้อย ทั้งสะอื้นก้อมการเอ่อ ของมูลมังแต่ก่อนนั้น คือเขาอยู่แทนเงินตรา เสียสัญญาเงินนายทุน ดอกเบี้ยเกินเงินต้น เศรษฐีสนยืดไปแล้ว ลูกชายเกโต จนเปีย นิสัยเคยฟุ่มเฟือย คบมิตรซ้ำชั่วช้า ทลาลมลวงอบาย เหลือใจเด้อ แต่เพิ่งพิงบ่ได้สนองตอบผู้อ้าง ปล่อยมันด่าคนเหงา ป่วยใจไกลวานเสีย กวดยากินบรรเทาไข้ จักสิทนฮอดมื้อใด บ่หวนหูมองเธอ ต้นโพใหญ่ไกลคนหนึ่ง ลงพื้นแผ่นที่ดิน พลังกายใกล้เสื่อมสิ้น สุดทนจ่อยผอมเรียง เด้นอ แม่ชาวเมืองเพิ่นเจ็บเป็น หมู่ลูกหลานได้รุมล้อม จัดหายาหอมให้ สมุนไพรในฝนมา จิตใจแม่เปลิง ยามพงเสียนั้นแวะถาม เมียหลายเด้อ ลูกสาวไปซอยคำ ประคองลูกอกใจ อยากแนวใดบ่มีเงิน ไปเที่ยวหาทำซื้อ มุ่งมอนดำพอปานเมือง ตีนมือกะยีดสั่น หาหมอตรวจอาการ เพราะขาดเงินค่าจ้าง ทั้งแซวกะสั่นสาย ทั้งว่าหนาวและฮ้อน อุกอังในอุรา น้ำตาซึมบ่จางหาย แม่ต้องตายจริงแท้ บ่มีแผลให้เนื้อจ้อง สุกเสียดเด้อน้องในเนื้อกำลังวัน จ จวนเอิงมัจจุราชร้าย เอาสายโซ่จ้องเนือง ลูกคำเอ้ย ยังเรียนบ่รู้ซาบซึ้งบ่จบภาคมโนวัง ไปมาลำซ้ำแซ่หลอกแม่เสียหมดเกลือ บ่ฟังเสียงเถียงซ้ำ ไปมาลำซ้ำซ้อยปันหมาน้อยลงเทน ต้มแม่หมดที่ดินนาเฮ็ดกินไอ้หัวโอ้ยผัวพร้อมให้แม่ขาย ลูกเอาเล่นโบกไผ่ให้โลทั่วหัวลุยเกียง เขานาลีอิทธิยาเล่นมามวยช่วยสมา ผู้รับกรรมอยู่ทางบ้าน แม่นอนป่วยทรมาน ลูกเสาหล้าบ่ยอมห่าง ย้านแพ้แต่กลางวัง ลมมาตีเอากว้าง ลูกสาวหล้าสิพึ่งพาย ห่วงหลายเด้อ ลูกทั้งสองน้องอ้าย ไผสิเหนี่ยวเข้าหากัน คำเอ้ย เทพทานลิขิตมา ขีดของเอาไว้ แสนอาลัยหล่นลูกเอ้ย ลูกของคนสังคือบุญหลายอย่าง ชาวบ้านเพิ่นว่าซัง ชาวเมืองเพิ่นว่าขี้ร้าย แม่นางยองดอกว่าเตีย มีบ่น้อบ้านนี้ ลูกที่ชั่วคือลูกฉัน ลูกชายปัญจนี อย่าให้มีเด้อพานาม ไผก็ตามอย่าเอาเยื่อง สิเสียบ้านเสียเมือง เสียฮอดพวกไผ ว่าสิเลี้ยงมาจนใหญ่ หมดตอนปลาตอนเนื้อ ให้หวนหูตอบสนองนั้นเถาะนาง ว่าคำเอ้ย โอ้ นอน ใกล้ความตายจั่งรู้แจ้ง นิสัยลูกเกเร ธาตุนางเซใกล้พังหัก จั่งรู้จริงว่าโดนต้ม บ่มักขมพันอมม่วน บ่มักนอนพันได้ป่วย เบิดงัวควายไล่ เบิดไร่นางัวควายหมูเป็ดตารางเล้า นอนอมเมี่ยงถ้าเฒ่าตาย ห่วงลูกชายที่ไกลบ้าน ทั้งสงสารลูกหล้าแม่หมดปัญญา สิซอยแก้แม้ทุนเรื่องกะบ่ กะเป๋าถุงจันทิมาเอ้ย ลูกหล้าจักว่าพี่ชายของเจ้าเขาไปตกอยู่ทางใด ถิ่มการเรียนหนีไปบ่ได้ข่าว หาอ้ายบ่ยัง หาแม่บ่ยังนำอ้ายกลับมา อย่าว่าให้อ้ายเด้อลูกหล้า อ้ายทำผิดแล้วกะอภัยให้อ้ายเด้อลูกหล้าจันทิมา บัดนี้ เหลือใจดี พ่อบ่มีสิ พ่อบ่มีแม่มาตายไว้เมียน คือเกียนโซ่ซ้อมไม้ไผ่ งัวคู่ตายไป งัวคู่ตายมอดมวย ต้องซวยแย่ตื่มเหงา ขาดพ่อเฮือนแม่เย้าต้องเการาศี มีปัญญาอยู่เต็มพุงแต่ขาดเฮือนทุนค่า มองโลกาไปทางเสื่อมบ่สดสวยงามเด่น เป็น นกำพร้าแล้วพอแล้ว แม่มารดาแก้วสิทำตาย กั้นน้ำตาไว้บ่ได้ ใจมันอ่อนอุ่นเอ็น แม่นอนผอมโซลาเหลืองบ่สดชื่น สุดที่ฝืนอารมณ์เศร้า นี่ละเนาะสังขารเฮา เกิดมาแล้วต้องเฒ่าแก่ เจ็บแล้วตาย พินาศแท้สลายร่างดังกัน เป็นกำพร้าร่วมบ้าน คันสิ้นแม่เพพังตายไป สิมาจาดอมต่อจานที่มาน้อย เป็นกำพร้อยอยู่ท่อมท่อ เปรียบคือหลักคือต่อ บ่มีไม้สิของเกี่ยว ชีวิตโสดคนเดียว อยู่ผู้เดียวแบกภูมิแถมเศร้าเก่ามโน หมู่เขาเพิ่นสง่าโกโต ทนทุกข์บ่สุขสันต์ ตกคืนวันบ่มีแต่เหงา บ่แบ่งเบาลงได้ มีพี่ชายไหลพอปานน้ำ เหลือแต่น้องนี่คิดนำบ่จบซ้ำ นักเรียนผู้ชายปลอม ผู้ชายโลกอวดโอโต ทำท่าจุยลุยส่องเป็นเหยื่อกรรม ฮู้ทันแผนใต้น้ำ บัดยามเมื่อปีเบิดมือ ฟังข่าวลือคือเป็นจริง ยิ่งคิดไปยิ่งใจร้าว เครื่องข้าวหวานได้เล่มหม้อ ประทังได้ตะทั้งคีบอยู่ หากตุ่มกาเปลือกดู หญ้าแห้วหมูมูน ปากไม้หามาต้มสู่แม่กิน โอ้ย จั่งว่าสาธุ สาธุเด้อ สาธุเด้อ อย่าให้แม่ขาดศีลอินพรหมทาน จงบันดลคนชั่วตายผู้ดียังจึงเที่ยงธรรมแน่เด้อท่าน โปรดบันดาลประทานให้ได้ยุกยาวิเศษพา เอามือซ้ายเช็ดน้ำตา มือขวาบีบนองเว้น ให้มารดาไทยได้สวงเศร้า เงี่ยงหูฟังแม่เว้า เสียงเปล่าๆ คือเบาสาบ คำที่แม่เตือนลูกยอมรับ จนชั่วตายสลายร่าง กองกฐินเคยแปลงสร้าง กองกฐินเคยแปลงสร้าง เคยฟังเทศน์ทอดผ้าป่า เกิดศีลทานภาวนา ด้วยศรัทธาเชื่อแท้ บ่แลเว้นห่างของ ห้ามบ่ฟังได้แต่ฮ้องเศร้าโศกโศกา โทมนา โทมนาฝังใจแม่มาตายไว้มัง น้ำตาทั้งสองเบื้อง คือมีแนวขาดเคืองทั้งสองเบื้อง มันไหลสูม คุมสติบอกให้มันคิดวน แม่นหักห้ามก็บ่ฟัง คือเทน้ำออกจากบัง ลงสู่แผ่นธรณี หมดวิธีสิทวงคืน เพราะว่าเสื่อมสลายแล้ว สงสารเด้มารดาแก้วมานอนตาย มานอนสงสารนาเด้มารดาแก้ว นอนผอมโซขาดยาใส่ จานที่มาเหงาใจ มีแต่ไห้สะอื้นหมองเศร้า เก่ามา น้อม นี่ละคุณโยมเอ๋ย เกื้อบ่เหลือข้าวที่ห่อมา มวลมนุษย์ไทยลุ่มฟ้า อาศัยเพิ่งคุณกรรม ทำความดีมีทุนหลาย อายุยืนยาวเยืน โอ้ย อยู่เกินหลักร้อย บุตรธิดานำห้อย อาศัยสนเสาเฟือง เย็นซุ่มเริงอยู่เรื่อย เพราะกรรมเพราะบุญเขาแต่เก่าหลัง เกตประสงค์บ่พลาดพลั้ง สมดังมนุษย์ปอง ของสมบัติบริวาร ซื่นบานสำราญล้วน ของทั้งมวลของใช้ สุขสบายกายใจ บ่ฮ้อนจักอย่าง ทั้งชีวิตก็ราบรื่น คือแปลงสร้างแต่งเขียน แม้ปัญจนีใกล้มอดเมียน เพราะทุนเก่าสูญหาย ตายจริงๆ ตัวเราเศร้าลมบ่ถึงท้อง ข้าทั้งสองแขนขวาซ้าย สาแม่นทั้งกาย ตายจริงๆ เนาะตัวเราเศร้า ลมบ่ถึงท้อง ข้าทั้งสองแขนขวาซ้าย สาแม่นทั่วยิ่งกาย ตายแท้บ่รอดแน่ จันติมาลูกสาวแม่ เศร้าสลดรันทดยิ่ง แบกความกุ้มไว้ผู้เดียว พญามารมามัดเกี่ยว วิญญาณแม่สิไกลตาม คำเอ่ย ความลายิ่งพร้อม จอยสู้ด้วยไว้ จากผู้ใดสิมาช่วย สงสการกินทานรวม คำเอ่ย ตามทุกข์บ่มีไผสิเบิ่งหน้า มาร่วมรวมบุญนั้น คนรับความว่าวุ่นไปตามวางดวงตก อดตาเที่ยวทั้งหก อาจก็เป็นได้ ลมหายใจแม้เหลือหน่อย ดวงวิญญาณไกลหลุดลอย หนีจากร่างที่เลี้ยงลาน คงตายบ่หลับตา เพราะอาลัยลูกเต้า ย้านเขาฆ่าคมแหง มัจจุราชรีบเร่งสิลากจ้องจำไปเด้อ น้อกุศลใดที่เคยทำ จงช่วยชูบรรเทาความนำให้ถอนวิญญาณข้า ส่งขึ้นแดนเทวาวิมานฟ้า ที่นี่ใส่ซอง เหลือแต่ของจงหนาว ผ้าไตรยอมอารามอย่าง ลูกชายบ่รู้เรื่อง สนองตอบแทนคุณ บุญบ่หลายเพียงพอได้บวชส่งองค์ท่าน ลมหายใจสั่นตันคออันจรลอม ว่าอาโห โอ้ ก็ตายแม่ใกล้สิ้น ลูกสาวหล้าสิเพิ่งไผ เป็นเครื่องใช้ไผสิซอยแสวงหา คำเอ่ย กำเป็นลงอาญา ฟ้าดินกำหนดแล้ว ก้อยมันสิไก่แหว หัวมันแก้วสิไก่ปันเขาไม้ ยานางละหน่อไม้ ไม้น้อยสิห่างเอิม สิ่งที่แม่ปราบเริ่มได้ร่วมชาติศาสนัง ยึดพุทธังธัมมัง ไหว้พระสังฆังพร้อมมา เกียรติจักน้อมน้อม แต่หมดแห่งก กำลังอ่อน เดี๋ยวนี้หนาวแล้วฮ้อน โรคาคันเขาย่ำยี สร้างบุญมาเพียงส่ำนี้ บ่มีแต่เสริมเสบียง ยังได้เป็นปุถุชน พุทธมามกาทานา อธิษฐานจิตน้อม อ้องอโห พุทโธ ธัมโม พร้อมสังโฆ ตอง ขอยกเป็นที่พึ่ง ถาวรยิ่งประเสริฐศรีนะ ลูกไอ้อำบ่เบก็แล้วแต่บ่จองกำคำเอ้ย ถือของธรรมพระสัมมา ได้ละเว้นบ่วนเกี่ยว ลูกปืนเกี่ยวใจเหี่ยม หูตามัวลงกอง อยากให้ลูกอ้องใส่จีวรให้แม่ปลื้ม บุญคงน้อยบ่ได้เห็น ลาก่อนเด้อ จันติมาลูกสาวหล้า อยู่โดดเดี่ยวเอกา อย่าได้ทำข่มขืน จงให้วันให้คืน สิ้นสวงเหงา อย่าโศกเศร้าเด้อหล่า แม่อย่าหวั่นไหว ลูกแม่เอ้ย โอ้ นอน โอ้ แม่ขอลาไปไม่หวนกลับ หลับไม่ตื่นฟื้นไม่มี ไม่พ้น เราทุกคนแก่เจ็บตาย ไว้ชีพกอง จะยากจนหรือร่ำรวย ไม่พ้นตายวายชีวา พ่อกับแม่ทนกินเกลือเพื่อลูก แม่ยอมทุกข์อยากให้ลูกเรียนศึกษา ส่งเสริมให้ได้ภาคเพียรเรียนวิชา ไปเบื้องหน้าจะสุขกายสบายตัว ลูกไปมัวเมาเล่น เป็นหนุ่มเจ้าสำราญมาตุ้มสมบัติแม่ ลักไปเมาอ้อแออยู่แก่ควบคุมความได้ จากอยู่เหนืออยู่ใต้บ่เห็นแม่ไว้ปานคำเอ้ย แสนสงสารจันทิมา สิสั่งลาครั้งสุดท้าย ลูกสาวไปใจแผ่วให้สุภาผุดผ่อง วิญญาณแม่ลอยล่องสู่สวรรค์ชั้นฟ้า แม่ลาแล้ววางไป ลูกแม่เอ้ย โอ้ บัดนี้ จันทิมาสายตาจ้อง เหลียวมองแม่ เหลียวมองเห็นแม่ผู้ดิ้นดาน ให้นำแม่จนกองบาน คืนมาถอนอย่าด่วนตาย กรรมเวรซ้ำโหดร้าย เสียใจอย่างแสนสาหัส เจิญที่มาเบิดทางลัด สิอวยสิหน่วงดึงวิญญาณไว้ แม่นอนตายอยู่ตรงหน้า ด้วยอาการว่าหลับตาค้าค้าง ค้าค้าง ด้วยความห่วง ลูกหัวใจบ่หายสวง เจ็ดชีวิตขีดเมตตา ให้ดังคือม่านจากละคน ผ่านบทรักโศกซ้อน ฮ้อนขมขื่นระทมใจ อบปะไหม้คือไฟสิ้นเชื้อเพลิงกะฉันนั้น คือว่ายนต์ยันที่ขับวิ่งขาดน้ำมัน ต้องจอดจู ต้องจอดโทษเธอ เลยบ่ยอมเคลื่อนกะหึมเสียง พระคุณพ่อแม่เลี้ยงไม้มากมาอนันตา แนวซ่าแนวเซ็งเปรียบปานบ่มีได้ ยกเอาภูเขากาเป็นปากกา ขี้เขียนขีด เอาทะเลลึกล้ำเป็นน้ำละหมึกเสื่อม 16 ฟ้าครึ้ม 15 แผ่นธรณี เขียนทวีบ่จบคน พ่อแม่ปูนมาปองเลี้ยง ฮ้องสุดเสียงสำเนียงเศร้า ขึ้นมาเป็นฮ่มเงาให้เศร้าซนจนโลกหมุน ให้สนองแทนคุณค่าน้ำนมอีกเข้าป้อน จั่งนอนนิ่งมรณะ จันทร์ที่มาฮ้องไห้ใกล้ศพแม่ผู้ไว้ปานแสนสงสาร สลดจิตคิดบ่เห็นประเด็นแก่ แห่มีจอมเมืองมีเจ้า ยำขอเข็นเว้นเฮา พวกชาวบ้านบ่นิ่งดำ ตกเท่าใดพันแห่งสามกำเพิ่มเติมทวี อุกบ่มีบ่อนลี้ ฮ้องฮ้อนที่ดังไฟเผา จันจักสิเอาในอิหยัง จักสิเอาอิหยัง ทานอุทิศผลบุญคำ ขาดเงินคำของใช้ ขาดที่พึ่ง ขาดเงินคำของใช้ ขาดที่พึ่งอาศัย คันไทบ้านบ่สู้ซอย สู่จนไหลหลั่งย้อย แสนสิอื่นกะบ่ขาน เหลือใจเด้ โอ้ย ไล่พี่น้องร่วมบ้าน ไล่พี่น้องร่วมบ้าน เฮือนซานโล่งสงัดกาย วังเวงใจเหลือเกิน เอิ้นแม่คืนบ่ยอมตื่น สังบ่คืนมาสิงร่าง หรือวิญญาณแม่ไปติดค้างอยู่กลางไฮ่ แม่นางเอ๋ย กลับมาไวอย่า ได้กลับมาไวอย่า ซ้าหนังเนื้อสิเน่าเหม็น ของกล้วยน้ำให้ห่างเว้น หลีกเลาะเลียบขึ้นมา มีผู้ผาตัน มีผู้ผาตันทางให้จองเดือดเพื่อไม่ มาฮอดไฮ่อย่าได้สนขอข้า มาฮอดนาอย่าได้สนขอเขา มาฮอดโพนกระเดา อย่าเซาค้าง อย่าได้แวะ ฮอดลำธารอย่าย้านแค่มังกรน้อยเงือกขวาง อย่าตกใจตื่นทาง ให้ฟ้าวตาวขึ้นมา เห็นสละริมทาง อย่าฝากเซาให้นานเนิ่น อย่าให้เกินยามค่าย พวกชาวบ้านสิเอาไฟเผาล้างศพของแม่ แสนระทมขมขื่นแท้แท้ เสียงสะอื้นบ่ขาดตอน อ่อนซ้อนเด้อ โอ้ย สร้างบ่เพพัง สร้างมาเพพังลม ลมบ่แฮงสร้างเนือง คนสร้างอับจน ต งชีวิตหั้นแฮงแล้ง อย่าอยู่แจมบ้านห่วงสถาน เสียงฮ้อไห้สนั่นบ้าน จักให้ผ่านจักสิเมือง เรื่องความเหงาหัวใจแม่นพบมาบ่เกินนี้ คือทำดีคือเรียนดีบ่มีสิ้น ชีวิตแสนลำเค็ญเป็นคนไร้ดอกคุณค่า อยู่ตามชาติวาสนา ห้ามน้ำตากะบ่ได้ แม่นหักห้าม ก็บ่ไหว นั้นเพราะนางศรัทธาโยม โอ้ย น้อม อนิจจังสังขารมารดามาตายจาก ด่วนพลัดพรากจากลูกไปให้โศกสัน ถึงคราวแย่แจ้รักษาแม่ไม่ทัน ไม่มีวันจะหวนกลับไปรับตาม พระคุณพ่อแม่นี้มากมายยิ่ง ไม่มีสิ่งจะเทียบปานจะสรรหา รักคุณล้ำเหนือคำอุปมา ฟ้าสุดทาดินไม่เท่าเลย แสนสงสารมารดาชีวาวาส มัจจุราชไม่ผันผ่อนอุทธรณ์ให้ จันทิมาแสนอาวรณ์ยิ่งอาลัย แก้ไม่ได้ร้องไห้โฮ โอ้กำเบน เป็นข้าวปลาอาหารพร้อม สังฆทานบ่มีแต่ง ขาดเงินตาบาทแบ่งสิทาน สร้างอุทิศผล เศร้าสลดลื่นล้น ชาวเพิบชาวบ้านเพิ่นบ่แลเหลียว ก้มคนเดียวขาดคนมอง หลั่งน้ำตาเศร้า อีกจักปีสิหายเศร้า จันทิมาง่อยเหงา อยู่เคียงข้างศพของแม่ เวียบประโยคโศกแท้ๆ ได้โหห้องกองน้ำตา นั้นเพราะนาศรัทธาโยม โอ้ย น้องจัน 3 ปีไกลแต่ไกลบ้าน 17 ปีเป็นชายหนุ่ม ไกลจากทุ่งถิ่นยัง ได้หลงเสือเที่ยว การเลี้ยงหยุดสงัดซ้ำถลำลวงอเวจี เมียหวังดีลูกทำลาย การแต่งเงินไม่ไปเที่ยว เขียนจดหมายมาหลายเที่ยว เที่ยวมาขอกันหลาย บ่เหลียวไว้ตาน้อง น้องสาวได้แต่ง ให้น้ำมนต์พินาศสิ้น ย้อนลูกสาวปล่อยแต่ยายกันจะมีได้ป่วยตายไป โสรตาจะเอาโอวาตัวสวบัดเสีย ทรพีจนอยาก พวกหมู่มารก็ยอมแพ้ ไปแล้วเลี้ยงลูกไก่ พอปันน้ำทั้งใจ ระบมซ้ำน้อง หลังหลวง สงสารน้องกะพอง เห็นน้องสาวไห้โศกกั้นกอบเสอแม่อยู่คนเดียว ขาดผู้มาแลเหลียวแต่งวิธียามแย่ แค่หัวใจของข้า ลูกบ่มีราคา มาฮ้องว่าอ้าย คู่ และปวงแต่น้ำเคียงหล่อ ได้ลงหอบ่คิดฟัง การเรียนอยู่สงักสร้าง แม่จนจิตหาย ปล่อยแม่ตายไว้ปานให้หมู่คนเขายัน แนวบ่เคยสังพันพอ นักเรียนเจตำต่อ บ่จบซ้ำสู่ทอง ได้แต่ห้องคอนสองว่าใส่ จิตในโลกโบกไพ่ บ่ควักไฟในการเรียน เปลี่ยนผิดทางเดินผิดของ ได้ไฟปองแต่น้ำสู่ บ้านให้หนูยามกินเหล้า เสพติดของมึนเมา กันจ้าว่ายาฝิ่น เสพผงกาวเฮโรอีน คือสมัยยุคนี้ ทุ่มเทว่าพ้อง สุรตาจะก้าวเว้า น้องพาพี่อย่าโศกกัน จันทิมาอย่าเสียใจ จงอภัยพี่ชายบ้าง อดีตหลังเคยฝันร้าย เดี๋ยวนี้พี่กลับใจ กำเว้นหายอย่าหนาวจอง สุรตาบ่อ้อยน้อง อย่ามองเศร้าเก่ามานอน ว่าโอ้โอชีวิตผิดของไม่หวานชื่น น้องสะอื้นพี่โศกยกเลือน ลูกกินหวานอิ่มสำราญ แม่กินเกลือ พระคุณเหลืออุปมาเกินฟ้า นี่น้ำตาลินมีเอง กราบเสนออยากบอกเฮียนบ่ทันได้ล้างสวย จะได้มาเอ้ย เอาสีโลกด้วย เตี้ยสีน้อพี่ด้วย อภัยบ้าง อย่าใส่กำคำเอ้ย น้อนะ จันทิมาเอ้ยน้อง จงอภัยให้พี่ ความทุกข์กาครั้งนี้ ย้อนว่าอ้ายได้ก่อกรรม เวรอย่านำกรรม อย่าต้อง ดึงจ้องลงอเวจี พี่สิบวชสงฆ์แทนคุณ ค่าน้ำนม ค่าอาหาร น้ำนมป้อน บวชแทน ตลอดจนตาย ไหว้เมียน คล้องผ้าเหลือง คล้องผ้าเหลืองวราเพศ ย้อนมาทำให้อีแม่สิ้น สิตายที่สิบนี่ พี่ตั้งใจแล้วสิบวชแทนยังจันทิมา ไปพี่น้อง โอ้ หมายความว่าพี่สุรตาสิบวชจูงแม่แล้วก็สิบวชเป็นพระต่อไป เพื่อว่าทดแทนพระคุณเขาป้อนน้ำนมของแม่ปฏิพี สั่นล่ะจันมาเอ้ย เออ จังสั่นจันทิมากะว่าดีคือกันละ แล้วแต่ว่าอันบ่มีผ้าสิมาบวชเด้อล่ะ บ่มีผ้าสิบวชเด้อล่ะ จันทิมา เอาจังซี่เด้อจันทิมา จักสิเอามาแต่ไส พี่คิดแล้ว พี่คิดในใจไว้แล้ว ไหนๆ แม่เฮาก็ตายไปแล้วเนาะ เฮาก็บ่มีเงินมีทอง เอาจังสั่นศพแม่เฮา พี่คิดจังซี่แน่น้องหล่า เอาให้โยมเป็นเจ้า ยาคูได้เปียง ให้แม่ ให้ยาคูเป็นเฮ็ดทรัพย์ เป็นเจ้าภาพได้เปียง ก็สั่นก็น้องสิเว้าให้ฟัง ให้อาจารย์ใหญ่วัดเฮานี่เป็นเจ้าภาพซะเนาะ ให้ชาวบ้านออกซอยนำเอา เพราะว่าสิรับท่าน เอานี่ล่ะคุณโยม นี่ท่านนี่ครับ แสดงว่าให้ลูกกัน อันจังซี่ล่ะ ความหวังของเต้าเนาะ พ่อแม่ทุกคน เอาลูกเต้าย่อมโยกได้ดับได้ดี ส่งลูกไปเรียนหนังสือหนังหา แต่แล้วลูกเต้าก็บ่ไปตามที่ตามเป้าหมายที่แม่ตั้งใจไว้ สุรตา ไปเรียนหนังสือ ไปกินน้ำเล่เพ่เมา กินเหล้าเมายา เสพสุรายาฝิ่น จมถลำถลำฟ้อน มันหลอกเอาเงินหมอเงินแม่จน เงินแม่จนเบิดเกลี้ยง บ่มีเหลือจักแนว ไก่กาและหมูก็บ่มี ไฮ่นาสาโทก็ไปจำนองจำนำกับเศรษฐีสน เศรษฐีสนก็ต้องยึดเอา เพราะว่ามีเงินไถ่ บ่มีให้ไถ่ เศรษฐีสนก็จึงรับเอา ก็จึงอย่ายึดเอา หลังจากนั้นเศรษฐีสนก็มาเห็นจันทิมา โสรตาก็ได้บวชแล้วบัดนี้ จันทิมาบัดนี้สิมายึดเอา ก็สงสารว่า เอ๊ะ เด็กคนนี้มานั่งเฝ้าแม่อยู่ เป็นน่าสงสาร คันเฮาสิยึดเอาไฮ่เอานา เฮือนเอาซานนี่ จันทิมาจักสิไปเพิ่งไสอาศัยไสบัดนี้ ท่านั้นเศรษฐีสนก็เลยความเมตตา ก็มีความเมตตาว่า สงสารผู้นี้ก็เลยว่ายกให้ จำนองจองจำให้ก็ยกให้จันทิมาเบิด เฮือนซานบ้านซองก็โละคืนเบิด บ่เอา บ่เอา จงจันทิมา เห็นจันทิมาอยู่นำแม่เหลือตนหลาย สงสารเด็กคนนี้ ฉะนั้นแล้วเศรษฐีสนก็จึงแต่งเอาเป็นจันทิมา เป็นลูกสะใภ้ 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 เพราะว่าอันเศรษฐีสนก็มักนิสัยจันทิมาหลาย เป็นลูกใภ้ หลังจากนั้นจันทิมากับสามีก็พากันสั่งสมความดี ขยันหมั่นเพียร จนมีเงินมีทอง ทำบุญหาพ่อหาแม่เนาะ ทำบุญหาพ่อหาแม่ นี่ล่ะก็กตัญญูกตเวที จันทิมาเป็นหยังกะซ่าง แม่นแม่สิตายสิหยังกะซ่าง ก็ยังนั่งเฝ้าศพเฝ้าหยังอยู่ นั่งเฝ้าศพแม่ นี่ล่ะกตัญญูกตเวที ฉะนั้นบุญกุศลยังเห็นนำกะทันตา เศรษฐีสนก็เลยยกให้ แถมมาเป็นลูกใภ้ต่างหาก อันนี้ญาติโยมเนาะ ทำบุญทำทานมื้อนี้ก็คือกัน อุทิศหาพ่อหาแม่คือกัน โอ้ย อันนี้ส่วนบุญนี่ก็คืออาตมาก็ดีใจนำ ได้มาถ่ายอันนั้นนำอะนะ เอาเรื่องนิทานนี่ก็คือเห็นน่ะนะ เห็นน่ะแล้ว จบลงพอดีว่า นี่แหละการลูกการเต้า พ่อแม่ลูกเต้าส่ำใด มีหยังก็มอบให้เบิด นี่รักเป็นห่วงถ่วงไม่เกินนะ รักแม่ รักลูกรักเต้า คุณพ่อคุณแม่ รักลูกรักเต้า อิหยังก็เสียดายก็บ่เสียดายเงินแต่ทองเบิดเท่าใดก็ซ่าง ขอให้ดวงดีมีสุข ได้มีอนาคต จั่งซั่นล่ะ ทำบุญนิทานนี่ก็เห็นจบลงนะ คุณญาติโยม เอาแต่งพาเวียนเด้อ แต่งพาเวียนมา แต่งพาเวียนมา เวลาก็หลาย เวลาก็จ่อกันมาแล้ว ยูทูบมันก็สิฟ้าวไปนั่น แต่งพาเวียนมา แต่ง เรียกวิญญาณ ผู้ที่มาแล้วก็กุศล เรียกวิญญาณของคุณพ่อ เอาเรียกคุณพ่อสุบิน แม่พิมพ์ สุจริต พ่อสุนิต นายสุรัตน์ สุจริต มาเรียกเอาบุญกุศลที่เฮาได้สร้างที่ได้ทำมื้อนี้ กุศลผลบุญ แล้วรับไปแล้วก็สิไปสู่สุคติ สุคติ ภูมิที่ดี ที่ภูมิเจริญ คือสวรรค์ชั้น ตกชั้นไปแล้วนะ คุณญาติโยมเนาะ อาตมาก็เป็นตัวแทน เรียกวิญญาณ ก่อนสิกลับบ้าน ขอตั้งจิตอธิษฐาน เรียกดวงวิญญาณของคุณพ่อสุบิน คุณแม่ทิพย์สุจริต พ่อสุบิน นายสุรัตน์ สุจริต มารับของรับกุศล ผลทานในมื้อนี้เนาะ ถือว่าเป็นโชคดีมื้อนี้ เอ้า ได้ไป หมู่ยูทูบมาถ่ายออก จะได้ลูกหลานจะได้เห็นไกลๆ เนาะ ญาติเย็นก็เห็นไกลๆ นี่พี่น้องที่ต่างประเทศก็ได้เห็น คือไกลก็ได้เห็นว่า โอ้ย ทำบุญเท่านี้เนาะ เพราะนั้นแม่นี่มันก็สิถ่ายออกไป เฮาเห็นมื้อนี้ เฮาจะได้เห็นมื้อนี้ละ ก็สิโมทนาสาธุนำเฮา เอา มื้อนี้เจ้าภาพก็มี โอ้ หลายคนเนาะ แสดงว่าเขาเจ้าบ่เป็นซุมน้อยๆ ตัวนี้ยามนี้ ซุมใหญ่อยู่เนาะ ซุมใหญ่อยู่ ซุมใหญ่คักอยู่ โล โล คือบ่ดังเนาะ ซุมใหญ่อยู่ แม่ประเสริฐ แม่ เดี๋ยวเสร็จแล้วประกาศอยู่ เอา เจ้าภาพก็มีหลายคนเนาะ คุณญาติคุณโยมเนาะ เช่นแม่ประเสริฐ หัวแรง หัวแรง ขอนสัก พร้อมลูก โอ้ แม่ประดิษฐ์ แม่ประดิษฐ์ ประเสริฐ ลืม แม่ประดิษฐ์ ประดิษฐ์กันก็เหมือนกัน เบิ่ง เบิ่งคัก เบิ่งคัก เบิ่งตา เบิ่งตา แม่ประดิษฐ์ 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 เจ้าหัวเรียใหญ่ ขอนสัก พร้อมลูก พ่อเสถียร แม่สมจิต บุตรเขย บุตรสาว นี่เจ้าหัวใหญ่คนนี้ก็ได้ พ่อวิน แม่ถนอม มาเหม อันนี้บุตรเขย บุตรสาว พ่อชาวลิต แม่กุหลาบ ขอนสัก ขอนสัก บุตรเขย บุตรสาว พ่อนิคม วงเล็บนูน แม่สุภา สุจริต บุตรเขย บุตรสะใภ้ นางสาวสุนันทา สุจิต ครู แม่พิมพ์ของชาตินี่แม่ ครูหมิว หลาน บุตรสาว พ่อนิคม นายทองพูน สุจริต วงเล็บจร สิเรียนนี่จรนี่เนาะ หลานบุตรชาย พ่อนิคม นายสมจิต สุจริต หลาน นายสมคิด สุจริต หลาน พร้อมบุตรและหลานและญาติๆ พี่น้องทุกๆ คนได้ทำบุญมาเป็นเจ้าภาพในงานนี้ นี่นะ เจ้าภาพที่อันมาเนี่ยเนาะ แม่ประดิษฐ์ อ่อนศักดิ์ พร้อมลูก พ่อเสถียรอย่างนี้ หัวแจ้งหัวแรงไง แม่สมจิต บุตรเขยบุตรสาว เอาอันมา อันแต่งพระเพลมา เอา ลืมบอกแต่ทีแรกเนาะ ลืมบอกแต่ทีแรก มันปกติลงแล้วต้องนั่นเลย ลืมบอกทีแรกว่ามันเตรียมไว้งานทุกอย่าง มันเขาจะเตรียมไว้พร้อมนะ แต่งพระเพล แต่งพระเพลมา เอา มารับเอาของกุศลเด้อ เป็นญาติๆ โอ้ย หลานเจ้าหลายเนาะ นี่ถ้าแม่นี่ก็ได้ นี่แหละเพิ่นว่าเลี้ยงลูกเหมือนปลูกโพธิ์ เลี้ยงลูกเหมือนปลูกโพธิ์ ยามใหญ่โตได้พึ่งพา ยามชราได้อาศัย ยามเจ็บไข้หวังเจ้าเฝ้ารักษา ขั้นเน้นอย่างร่วมรับดับชีวา หวังให้ลูกทำบุญหายามสิ้นใจ นี่คือพ่อของแม่ อยู่ในใจทุกคน ทุกคนอยู่นี่คิดจังใดก็ในใจแต่บ่บอกมาดอก บ่มาบอกมา คือว่าเลี้ยงลูกหวังข้างหน้าเนาะ เลี้ยงลูกเหมือนปลูกต้นโพธิ์ ยามใหญ่โตได้พึ่งพา ยามชราได้อาศัย ยามเจ็บไข้หวังเจ้าเฝ้ารักษา ขั้นเหมือนข่าวล่วงลับดับชีวา หวังให้ลูกปิดตายามสิ้นใจ อันนี้แหละคือพ่อเป็นแม่ความหวังกับลูกกับเต้าเนาะ อันนี้ดีแล้ว ลูกเต้าสนองขอบคุณ คำว่าพ่อคำว่าแม่แค่ฟังยังสุดซึ้ง สุดลำพึงทั้งกล่าวขาวคำเขียน แม้นว่ามีบทใดจะให้เรียน หาคำเขียนเขียนกับพ่อแม่แล้วไม่มี นี่มา เตรียมผู้ไว้เด้อ มีผู้หยังจะจูดว่า อันนี้บอกดอก เตรียมไว้ อาจารย์สมศรีเรียกติบ่ อ้าว เตรียมจิตก็ขอขมา อ้าว เตรียมจิตตั้งใจเด้อ มื้อนี้ เจ้าพาทานเพิ่นได้ทำบุญขึ้น อุทิศส่วนกุศลหา ใจพระราผลทาน ให้แก่ดวงวิญญาณของคุณพ่อสุบิน แม่เพ็ญ สุจริต พ่อสุเนตร นายสุรัตน์ สุจริต แม่ผู้ตายเป็นผี เพราะว่าเขียวไว้เสีย คุณพ่อเอ๋ย คุณแม่เอ๋ย ตายคงเห็นไว้เฝ้าล้างเลือดที่ไว้ตั้งตัว ทุกคนน้อยจะต้องเป็นดอกจังซี่ จะต้องเป็นดอกจังซี่ บ่มีมุมบ่มีหอน เพิ่นว่าความตายนี้จะต้องตายเป็นผี ตายอมดินสิเนา ทุกทุกคน ทุกตัวหน้าทั้งเป็นแม่นบ่มี เพิ่นว่าความตายนี้มันแน่วแน่ถาวร เป็นคำสอนพระสัมมาศาสดาในเจ้าว่า บ่ตายหนุ่มก็ตายเฒ่า บ่ตายหมู่บ่ตายพรากจากกันไป คนละ ฆัง แสงสีอื่นก็บ่เห็น ตาย บ่แม่นตายดอกเล่นเล่น ดอกเล่นเล่น เห็นยามเขาแสดงหนัง สายยังเขาแสดงแต่งเอาให้เป็นเรื่อง มันเป็นเรื่องบทเล่นแสดงเอาตามหน้าที่ บาดเพื่อตาย แสดงเอาก็บ่ได้ ตายแล้วก็เน่าเหม็น ยกตัวอย่างอาทิเช่น คุณพ่อสุบิน แม่เข็มสุจริต พ่อสุนิต นายสุรัตน์สุจริต นี่ผู้ที่ตายไป ยายเอ้ย ยังไปเสียหนาวว่าอยากเห็นเจอพ่อ นั่งนอนท้องคอยท่า ค่ำแลงมาก็นั่งโจ โอ้ย อายอยากเห็นแท้ละเนาะ อายอยากพบแท้ละเนาะ แล้วก็สำคัญ โอ้ย เฮ็ดยากพอก็บ่พอ ว่าเวรกรรม เฮ็ดยากหาทางพบ กะสำนามบ่เห็นเสียน ดวงดาวเดือนอยู่เทิงฟ้า สุริยาก็คอยคำ ตะวันลงลับขอบฟ้า ตะวันลงลับขอบฟ้า ตะวันคงยังอวยมา บัดว่าคุณพ่อสุบิน แม่เข็มสุจริต พ่อสุนิต นายสุรัตน์สุจริต นั่นล่ะหน้าบ่คือหน่วยพระจันทร์เทียน คิดอยากหาทางพบ ปะนุ่มเข็มอยู่ในน้ำ คุณพ่อเอ๋ย คุณแม่เอ๋ย หากว่าดวงวิญญาณของคุณพ่อนั้นละเจ้า ของคุณแม่นั้นละเจ้า คันเจ้าไปเนาข้างอยู่ทางใดก็ตามสั่ง อ้าว บ่เห็นรูปร่าง อ้าว บ่เห็นรูปร่าง โอ้ย พ่อก็บ่เห็น ถือว่าในมื้อนี้แม่นมื้อแม่นมหาชัย แนวใดๆ ก็เตรียมทานได้หว่านโดยจนหมดสิ้น ผลศีลทานที่ทำแล้ว อานิสงส์ทุกสิ่งอย่าง เสียงขอว่าฟังมอบให้อภัยพร้อมบ่ห่วงหยัง จังว่ามาฮอดแล้ว มาฮอดดอนเจ้าอย่าไหว เด้อพ่อสุบิน เด้อแม่เข็มสุจริต พ่อสุเนตร นายสุรัตน์สุจริต มาฮอดดอนป่าแต้ อย่าแวะเล่นอยู่เฉย อย่ามาเซาอยู่วังเฉย ดอนตีนหาดพนาดง อาเจ้าลงทางให้รับฟังเสียงนี้ มาดีๆ น แนวบ่ดีก็ให้เจ้าลืมซา เรื่องสิแล้วแล้วมา ขอจงยกโทษให้อภัยพร้อมสู่ประเด็น อย่าใส่กรรมใส่เวร อย่าใส่กรรมใส่เวร ลูกและหลาน ผู้ที่เคยล่วงเกิน อดีตหลังยาเจ็บมาขอไง ขอสุบิน แม่พิมพ์สุจริต พ่อสุนิตนายสุรัตน์ ให้เจ้ามาไว้ ญาติพี่น้องนั่งทาน ที่ของบ่รับเอานั้นดอกนาง สาธุ ดวงวิญญาณของพ่อสุบิน แม่พิมพ์สุจริต พ่อสุนิต นายสุรัตน์สุจริต ถ้าได้ยินเสียงแล้วก็ให้เขามาเอาส่วนบุญส่วนกุศลที่หลวงพ่อได้เอิ้น สาธุ สาธุ โยมผู้ทำบุญ ใค่หาอายุมั่นขวัญยืน อย่าเจ็บอย่าไข้อย่าจน ให้ร่ำร่ำรวยรวย นึกสิ่งใดให้สมดังปรารถนาเด้อ อยากได้เสื้อได้ผ้าตุ้มห่มสมประสงค์เด้อ คือจั่งองค์อินทานิมิตแปลงเอาได้ ขอให้สมใจเจ้าผู้ทำบุญทานทอดเด้อ ขอให้ถึงยอดแก้วสวรรค์สุนบนสูง อย่ามีกันยากยุ่ง ยามแม่อยู่เป็นคน แม่นสิจนปานใด ให้พ่อแม่มีสุขล้น จนไปถึงยามเฒ่าชราการกะบ่ว่า ยามพ่อยามแม่มรณา ขอให้สิ้นชั้นฟ้าสวรรค์พุ้นบนสูงสู่ผู้สู่คนเด้อ เจริญพร บัดนี้ บัดสุดท้ายเชิญสวงดวงวิญญาณ ผู้เพิ่นมรณาหมดจากพวกเฮาไปแล้ว จั่งว่าสาธุเด้อ วิญญาณของพ่อสุบิน แม่พิมพ์สุจริต พ่อสุรัตน์นะ พ่อสุนิต นายสุรัตน์เอ้ย มื้อนี้เด้อ ลูกชายเจ้า ลูกสาวเจ้า พร้อมลูกเขยลูกสะใภ้ กับหลานน้อยอยู่เจ้า หลานน้อย พวกเจ้าพากันเข้าว่าแจ้งทาง หากวิญญาณเจ้าเนาอยู่พุ้น เมืองนรกตกอบาย ขอให้นายนิรบาล เพื่อเรียนญาณของพ่อคืนมาบ้าน มารับผลสินทาน ผู้ลูกหลานผู้เตรียมตัว ยินบ่นอ ยินเสียงบ่ วิญญาณเจ้าให้รีบ ลูกหลาน รีบ ให้รีบมาด่วนมาสู่บ้าน สู่บ้านมากินข้าวว่าฮ่วมพา มาเบิ่งของเพิ่นแต่งของไว้ มีหลายสิ่งนาประการ เพิ่นแต่งของไว้ท่าทาน เพื่อวิญญาณของเจ้า มีตั้งแต่พื้นผ้า พื้นใดดี แนวใดงาม ลูกหลาน เงินบาทแบ่ง เตรียมแทงท่า ทานะเจ้ากุศลแนว คิดเห็นดี คิดเห็นเด้อ คิดเห็น ข้าวจะอยู่หนาวสักเดียน พวกสุเบียนน้องยันยังนั้น ดังสิมีสุขลง พอตายไปทั้งคน เปรียบดังบ่ใส่ตน ถืกลมตีจนล้ม และผู้สนมมาใส่ผล ก็คือลูกและเต้าในหมองสองเอาน้ำตา บัดนี้ดวงวิญญาณของเจ้ามาฮอดเฮือนฮอดซานแล้ว มากินข้าวกินปลาคือจันว่า มาฮอดบ้องเพิ่นแต่งบุญหา มาที่นี่แล้ว มากินข้าวเรียบร้อยอิ่มเต็มแล้ว ก็เชิญเจ้าสิด่วนไป บัดนี้เสียส่งวิญญาณของพ่อสุบินแม่พิมพ์พ่อสุจิ ส่วนแม่พิมพ์สุจริต พ่อสุบินนายสุรสุจริต ส่งไปเมืองฟ้า ก่อนวิญญาณที่เราไกลไปนา ขออำลาเอิ้น บัดที่ไปบ่มีหวัง เอิ้นสั่งลูกสั่งเจ้า กับหลานน้อยผู้สู่คน ฟังดีๆ เด้อ แม่นเสียงวิญญาณเราสิเอิ้น เสียงเพิ่นเพิ่นว่า แม่ละเจ้า พ่อละเจ้าไปก่อน หล่อนจะนอนอยู่บ้าน พากันสร้างแต่เสียงดี พอจากไปคราวนี้อย่าเป็นสองกันตอนนี้คำเอ้ย ลูกจงลองเจ้ามันกันไว้ก็แม่ยัง บัดนี้ดวงวิญญาณสิได้ไปเนาอย่าง ไปเมืองฟ้า ไปสวรรค์เมืองทอง ไปสยองน้อย พ่อเอ้ย ปราสาทหอขึ้นฟ้า เป็นปราสาทเก่าสันเนาะ เก่าสัน จะเป็นดีแล้วพ่อ เป็นดีแล้วพ่อ พ่อสุวินแม่พิมพ์ สุจริต พ่อสุนิต นายสุราสุจริต จะเห็นดีแล้วพ่อ เป็นปราสาทเก่าสัน เป็นเอาอย่าง อยู่สบายพ่อเอ้ย แม่สละสวยสละสาวขาวอุ้มท้อง แม่ไม่ร้อง แม่ไม่บ่น แม่ทนได้ แม่เฝ้าถนอมจนคันแก่แม่เต็มใจ จะหาใครเหมือนแม่แท้ทุกคน ครบ 10 เดือนเคลื่อนคลอดรอดชีวิต แม่ใกล้ชิดลูกน้อยคอยฝึกฝน แม่ลำบากอย่างไรใจแม่ทน สายเลือดคนเต้าแม่กันปันลูกกิน แม่ป้องลิ้นป้องลายมิเคยผ่าน แม่สงสารห่วงลูกอย่ากว่าทรัพย์สิน แม่เฮกล่อมยามนิทราเป็นอากิน แม่ไม่พิน แม่ไม่พัน ทุกวันมา ยามลูกสุขแม่สุขสมอารมณ์ชื่น ยามลูกขื่นแม่ขมระทมกว่า ยามลูกไข้แม่อดร้อนนอนนิทรา ยามลูกอยากอับโชคแม่สุขใจ ถ้าลูกหิวแม่หิวกว่า น้ำตาร่วง แม่เป็นห่วงดิ้นรนหาเอามาให้ แม้แม่อดข้าวปลาไม่ว่าไร แม่สละได้ลูกอิ่มแทบแม่คุณเอา ใครไหนเล่าเป้าอบรมบ่มนิสัย จนเติบใหญ่ไม่ท้อถอยคอยนั่งเฝ้า พระคุณเลิศโศกสารช่วยบรรเทา ใครไหนเล่ารักแท้แม่ฉันเอง พระคุณแม่ล้นฟ้ามหาสมุทร พระคุณแม่สูงสุดมหาศาล พระคุณแม่เลิศฟ้าสุดท้าทาน ใครจะปานแม่ฉันนั้นไม่มี อันพระคุณใครๆ ในพิภพ ยังรู้จบแจ้งคลำมาพร่ำขาน แม่และพ่อมีคุณต่อบุตรสุดประมาณ ขอกราบกรานลึกซึ้งซึ่งพระคุณ เจ้าข้าเอ๋ย ใครหนอใครให้กำเนิด จึงก่อเกิดเติบใหญ่ด้วยไออุ่น ทั้งพร้อมเพรียงเลี้ยงลูกมาด้วยการุณ ช่วยเป็นคนจนรอดพ้นเป็นคนมา ถึงลำบากร่างกายใจห่วงลูก ด้วยพันผูกดวงใจไม่ห่วงหา หัวอกใครจะอุ่นเท่าอีกเล่านา คอยปลอบเช็ดน้ำตาข้างระทม เป็นแดนใจใสสะอาดปราศกิเลส เป็นสรรเพชญ์ของบุตรพิสุทธิ์สม ความรักเปี่ยมเมตตาน่านิยม ประดุจลมโชยเย็นคลายเอ็นดี หอบสังขารทำงานเลี้ยงลูกน้อย เกรงจะพลอยใจทรามตรำศักดิ์ศรี จึงส่งให้ได้ศึกษาวิชามี ให้ได้ดีกว่าแม่พ่อหวังรอคอย เหมือนนกกาหาเหยื่อมาเพื่อลูก เพื่อความสุขหาสบายให้ใช้สอย ยามไกลพรากจากอุราตั้งตาคอย ใจละหอยนอนสะอื้นขื่นขมทรวง กว่าลูกๆ จะสำนึกพระคุณท่าน จางเนิ่นนาน บางทีว่าลับลาล่วง บางก็ป่วยจนแทบสิ้นแดดวง ลูกจึงห่วงเอาใจใส่ในกายา อย่าให้รอใกล้ตายจึงกลายเป็นศพไป จึงรู้บุญคุณท่านนา ยามท่านอยู่ควรรู้ชัดสร้างศรัทธา ขอตอบแทนคุณมารดาบิดาเอ่ย ขอนอบน้อมมอบกราบแท้พระแม่แก้ว สำนึกแล้วความเลวเคยเลวร้าย ลูกซึ้งแล้วแนววิธีที่เป็นไป แม่ช้ำใจเพราะลูกมาจนชาชิน ลูกสร้างกรรมทำบาปกราบเท้าแม่ ซึ้งใจแท้แม่อภัยให้หมดสิ้น น้ำตาแม่แต่ละหยดที่รดริน ลูกทวินดังน้ำกรดรดดวงใจ ลูกขอบวชแทนพระคุณคุณแม่แล้ว ร่มโพธิ์แก้วโพธิ์ทองของลูกเอ๋ย อันกุศลผลบุญที่คุ้นเคย ขอชดเชยแม่พัน กตัญญู พระคุณพ่อล้นฟ้านภาอากาศ พระคุณพ่อสามารถคุ้มแดดฝน พระคุณพ่อสร้างลูกให้เป็นคน พระคุณพ่อมากล้นยิ่งสิ่งใด พ่อผู้ให้กำเนิดเกิดชีวิต พ่ออุทิศสั่งสอนลูกปลูกนิสัย พ่อชี้นำแนวทางไม่ห่างไกล พ่อห่วงใยรักลูกทุกเวลา ทุกหยาดเหงื่อแรงงานการลำบาก พ่อเหนื่อยยากตรากตรำเช้าค่ำหาเงินจุนเจือเพื่อลูกเรียนเรียนวิชา ให้ก้าวหน้าสมหวังดังตั้งใจ อยู่กับพ่อลูกได้พบความอบอุ่น ซาบถึงคุณความดีพ่อมีให้ ความสัมพันธ์อันดีมีเยื่อใย ช่างสุขใจได้เสาหลักให้พักพิง โอ้ ผู้ใดไหนเล่าจะเท่าพ่อ พระคุณหล่อเลี้ยงลูกไว้ให้ทุกสิ่ง ยากจะเปรียบเทียบสิ่งใดไม่ได้จริง คุณใหญ่ยิ่งต่อบุตรสุดพรรณนา คำว่าพ่อคำนี้ชี้บ่งชัด คำว่าพ่อเจนจัดไร้กังขา คำว่าพ่อเรียกแล้วชื่นอุรา คำว่าพ่อขอบูชาคุณความดี โอ้ละเนาะ ถึงแม้พ่อจะแก่เฒ่า ท่านยังเฝ้าห่วงใยไม่หน่ายหนี ผูกสมัครรักแท้แท้ไมตรี พระคุณมีล้นฟ้าห้ามได้ปาน ลูกจะไม่ขอลืมพระคุณท่าน น้ำใจนั้นกว้างใหญ่แท้แผ่ไพศาล จะดูแลเลี้ยงพ่อตราบชั่วกาล แม้วายปราณขอเชิดชูบูชาคุณ ขอนอบน้อมหมอบกราบลงตักพ่อ เวรกรรมก่อสร้างไว้ไม่เสื่อมสูญ ประพฤติชั่วเสเพเนรคุณ พ่ออาดูรจงชอกช้ำน้ำตานอง ลูกขอนึกความเลวแต่หนหลัง พ่อท่านยังอภัยให้ไม่ขุ่นข้อง เปี่ยมล้นด้วยเมตตาธรรมตามคันคอง ลูกไตร่ตรองระลึกยิ่งเหนือสิ่งใด ลูกขอบวชแทนพระคุณคุณพ่อแล้ว จะไม่ขอทำตัวให้เลวร้าย จะยึดมั่นในคุณพระรัตนตรัย จะฝักใฝ่คุณงามและความดี จะรักษาคุณธรรมอันประเสริฐ ให้เลิศงามเด่นเป็นศักดิ์ศรี ประพฤติตัวสดใสไร้ราคี สมดังที่พ่อหวังดังตั้งใจ ขอผลบุญที่ลูกทำในวันนี้ หรือผลดีแต่ลูกทำแต่ครั้งไหน ให้คุณพ่อคุณแม่ปราศจากโศกทุกข์โรคภัย จิตผ่องใสร่มเย็น เป็นสุขเอ่ย นี้ถึงเวลาสะดุ้งคำคอย สวรรค์ลงจะได้ปรงประเทศนาว่ามา สมควรแล้วขอลาเจ้าศรัทธา บัดนี้ถึงเวลา ท่านศรัทธาจงโชคดีอายุ ให้ยืนนานวรรณะนานให้สดสี สุขาบังเกิดมี พลาผลทุกคน เสียงเพื่อนที่ฉันว่า ขอลาเด้อศรัทธา สิลาเจ้าไปก่อน พอตะวันร้อนร้อน อาทิตย์ตกค่ำคาย พระสมงจะได้ย้าย สิลาเจ้าด่วนไป อยู่ สิลาคุณโยม ก่อนสิลาไปแล้ว บัดนี้เด้อแก้วศิลาเมืองเว ลาวสิไกลปากเสนน ลาวเอกคุ้มควง แล้วคือละงอหังหัน นี่คือหวานเสียงสวน ล้วนพิเศษที่ได้เจ้าออกจากอ่าวหนองคาย ใกล้เมืองกรุงลงตัง ฟังมาเลยปาก ไกลไกลไกลที่นั้นลาง แต่หัวใจนั้นยัง ฝากให้หมู่ญาติพี่น้องกันต่างได้ว่าแว่นแยง กะจังว่าพอ โอ้ย กะจังว่าแม่เอ้ย แม่ จากกันเนาะมื้อนี้เสียนถูกต้องตาย เห็นแต่ตองข้าวต้มเลี้ยมาอยู่ไว้ไว้ ยามก็ไปจากนี้ผู้ฟังร้องให้โยนเดีย บัดนี้เด้อสิกะลาลงแล้ว สิลาลงเศร้าเอื้อน อย่าสะลืมเด้อ อย่าสะลืมอาจารย์สันติ ตาจุลธรรมโมเด้อ อย่าสะลืมอาจารย์เทเวศ เทวธรรมโมเด้อ อย่าสะลืมจารย์หนูแดงเด้อ จารย์หนูแดง สนใจเด้อ อยากไปคุยก็ได้เด้อ คุณญาติคุณโยมก็ได้ หมายเลขโทรศัพท์ 062 517 1404 จารย์หนูแดงผู้นี้ สิคอยท่า แม่นรับสาย ลาคุณโยม ก็เขียนมาแท้แม่ สรุปเลย สรุปเลย บ่ฮู้จักเบอร์โทรศัพท์ ไปม่อนหลวงพ่อบ้านหัวสร้างก็ได้ จำบ่ได้ อยู่ใกล้ๆ เด้อ โยมแม่เด้อ บ่เป็นหยัง ติ โอ้ย สาธุ สาธุ หารุ่น หาได้คิดฮอดหลวงพ่อ ก็สิได้มาฟัง นั่นล่ะ ได้มาฟังนำกัน งวดหน้าคันอยากฟังกองข้าวน้อยก็ฟังเด้อ ได้ฟังจักเทื่อบ่ บ้านเฮากองข้าวน้อยขาแม่ เอา บ่เป็นหยังดอกอาจารย์ มันโดนแล้ว เฮาก็สิได้ลงการแสดงพระธรรมเทศนา ก็สมควรแก่เวลา ขอให้โยมพ่อโยมแม่สู่ผู้สู่คน มีแต่ความสุขความเจริญ เจ้าภาพก็ได้ เฮ็ดบุญก็ได้บุญเด้ เฮ็ดบาปก็ได้บาป มันไปนำกัน บาปกับบุญ แต่อย่าให้บาปแล่นกายบุญ ให้บุญแล่นกายบาป เพิ่นว่า อย่าให้คนชวนเข้าวัด อย่าให้สัปเหร่อพานบพระ จื่อไว้เด้อ โยมพ่อโยมแม่ ให้พากันเข้าวัด ส่วนมากก็สัปเหร่อเด้ พานบ เข้าวัดก็ผู้อื่นชวนเข้า เข้าหลายๆ หมู่ก็หลาย ม่วนดี ว่าซั่นว่า มันบ่แม่น เฮ็ดบุญไว้ ทำบุญไว้ คือโยมพ่อโยมแม่ที่เฮ็ดอยู่นี่ บุญกุศลก็สิได้เกิด